वंदे हम श्री गुरु श्रीनाथ पद कमलम श्री गुरुन् वैष्णवांश्च श्री रूपं साग्रजातं सहगण रघुनाथमितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पदान सहगण ललिता श्री विशाखान्वितांश्च ओम अज्ञान तिमिरं दस्य ज्ञानंजन शलाकया चक्षुर्मीलितां येन तस्मै श्री गुरवे नमः। वंदे विश्व गुरुं च दिव्य भगवत् चरणहि बीजपदं देवं दिव्यतनुं सुछंद वदनं बालार्कछलाञ्चितं सान्द्रानन्दपुरं तदेक वरणं वैराग्य विद्यामतिं सिद्धान्तलिङ्गं सुभक्तिरसिकं सारस्वतानां वरम् वंदितं सुभदं मदैक शरणं न्यासीश्वरं श्रीधरं श्री सिद्धांत सरस्वती प्रिय गौरी गुरुवान्मये भातवनदेव प्रभात गगने गौर संकीर्तने मायावाद तिमिंगल दुर्गतानुद्रित जीवनिमा कृष्ण प्रेम सुधाप्तिगान सुखां प्रभात प्रभुं तं भजे। नमो गौर किशोराय भक्ताभूतमूर्तये गौरांगी पद्मलिंगाय राधाभाव निषेविनी वंदे भक्ति विनोदम श्री गौर शक्ति स्वरूपकं भक्ति शास्त्रज्ञ सम्राटं राधारसो सुधानिधिं गौर बजाश्रय वैष्णवैर वंदे विग्रहं जगन्नाथ प्रभु वंदे प्रेमाब्धि विद्य वैष्णवं प्रभु रस्ता हो जाए मंत्रा कंत तरु वश्य पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। पंचतत्तातकं कृष्णं भक्तरूप स्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्त शक्तिकं। यहाँ हो सकता है रास्ता। नमो महाबदन्नाय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नामिनि गौरतृषे नमः। जयताम सुरतो पंगुर मम मन मतिरगति मत्सरवश पदाम्बुजौ राधा मदन मोहनो दिव्य वृंदावन कल्प दुमादो श्रीमद रत्नागार सीमास्त नस्तो श्री गंधर्व शील गोविंद देवो पृष्ठली भी सेव्यमान स्मरान श्रीमन रास रसारंभि वंशीपट तदस्थित कर्षण बेन सनेर गोपी गोपीनाथ श्रीअस्तुना वृंदाय तुलसी देव्याय प्रियाय केशव च कृष्ण भक्ति पदे देवी सत्यवते नमो नमः। अथो नत्वा मंत्र गुरुन गुरुन भागवतार्थदान व्यासान जगद्गुरु नत्वा ततो जयो मुदिरै जय सपरिका शिशि गुरु गौरांग गंधर्वा गोविंद सुंदर पाद पद्मनाम जयस्तु। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिव सती श्री गौर भक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्री गुरु चरण पद में कैन फॉलो श्री गुरु चरण पद्मा के बाली भक्ति सदमा श्री गुरु चरण पद्मा केवल भक्ति सदमा बंद मुई सावधान मोते बंद मुई सावधान सादे भाई ए भाव तोरिया जाई जहरा प्रसादे भाई ए भाव तोरिया जाई कृष्ण प्राप्ति है जाते कृष्ण प्राप्ति हो गुरु मुख पद्मा वाक्य चित्त करिया ऐक्य गुरु मुख पद्मा वाक्य चित्त करिया नार ना करी हमनी आशा
Hey
कृष्ण पद छाया कबे आमी छाड़ी बोये विषय अभिमान कबे विष्णु जाने आमी करीब सम्मान जल वस्त्र कृतांजलि वैष्णव निकटे गंते त्रेण तरी दादा कृष्ण पाई ते नाई है नानी
दृढ़ करी घर निताय पाय से संबंध नाही जार वृथा जन्म गेल तार से पशु बड़ दुराचार से संबंध निकाय न बोलिल मुखे मझिल संसार सुखे निकाय न बोलिल विद्याकुले की करी बेकार अहंकार मतया निताय पद पासोरिया असत्य रे सत्य करि मानी अहंकार तैर करुणा बे ब्रजे राधा कृष्ण पावे घर निताय चरण दुखानी निताय चरण सत्य तार से बक नित्य निताय पद सदा करो आस निताय चरण सत्य तार से बक नित्य नरोत्तम बड़ दुखी निताय मोरे कर सुखी नरोत्तम राखो रंगा चरण पास सिंधु रे
अवय चरण रविंद रे भजो रे मन श्रीरंग नंदन अवय चरण रविंद रे शीत आतप बत बरेशन ए दिन जामिनी जागिरे शीत आतप विफल से बिनु कृपण दुर्जन विफल से बिनु कृपण दुर्जन चपल सुखल भला गिरे चपल सुखल भला गिरे अभय चरण रविंद रे भजो रे मन श्रीरंग नंदन अभय चरण रविंद रे ये धन जौवन पुत्र परिजन इति किया छे परतीति रे ये धन जौवन पुत्र परिजन इति किया छे परतीति रे कमल दल जल जीवन तल मल कमल दल जल जीवन तल मल ए ना जीवन तल मल जीवन तल मल भजहु हरि पदानी की भजहु हरि पदानी की अवय चरण रविंद रे भजहु रे मन श्रीरंग नंदन अवय चरण रविंद रे श्रवण कीर्तन स्मरण वंदन पाद सेवन दास रे श्रवण कीर्तन स्मरण वंदन पाद सेवन दास रे पूजन सखी जन आत्मनिवेदन पूजन सखी जन आत्मनिवेदन गोविंद दास विलास रे गोविंद दास विलास रे अवय चरण रविंद रे भजहु रे मन श्रीरंग नंदन अवय चरण रविंद रे भज श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिव सदि गौर भक्तवृंद श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिव सदि गौर भक्तवृंद श्री अद्वैत गदाधर शिव सदि गौर भक्तवृंद हरे कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे
নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ জয় নিতাই গৌরাঙ্গ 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 জয় নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ নিতাই গৌরাঙ্গ জয় নিতাই গৌরাঙ্গ জয় সচ্চিদানন্দন জয় সচ্চিদানন্দন জয় সচ্চিদানন্দন গৌরহরি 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 গৌরা গৌরা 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 গৌরহরি হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ হরে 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 রাম হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম হরে রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম রাম হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম হরে কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম রাঘব রাম রাঘব রাম রাঘব রক্ষমাম রাম রাঘব রাম রাঘব রাম রাঘব রক্ষমাম কৃষ্ণ কেশব কৃষ্ণ কেশব কৃষ্ণ কেশব পাহি মাম কৃষ্ণ কেশব কৃষ্ণ কেশব কৃষ্ণ কেশব পাহি মাম কৃষ্ণ কেশব কৃষ্ণ কেশব কৃষ্ণ কেশব পাহি মাম রাম রাঘব রাম রাঘব রাম রাঘব রক্ষমাম রাম রাঘব রাম
Krishna Keshava Parima Krishna Keshava Krishna Keshava Krishna Keshava Parima Hare Krishna Hare Krishna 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Rama Hare Rama Rama Hare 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 Krishna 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Rama Hare Rama Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna. Krishna Krishna Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare Nita Gaura Hari Bol Hari Bol Hari Bol Hari Bol Nita Gaura Hari Bol Hari Bol Hari Bol Hari Bol Nita Gaura Hari Bol Hari Bol Hari Bol Hari Bol Nita Gaura Hari Bol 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 गोविंद सुंदर जीव की जय जय विष्णु पाद परमहंस परिपराज कथित जो गुरु सुलभ भक्ति निर्मलाचार्य महाराज की जय जय श्री पानंद गुरु वर्ग की जय जय गौर प्रेमानंदे ओम ज्ञानतिमिरन्धस्य ज्ञानञ्जनशलकया चक्षुरुन्मीलितामेन तस्मै श्रीगुरवे नमः नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिस्वरूपदामोदरस्वामिति नाम्ने नमो सद्भक्तमने मणिपुरुद्भवे च प्रभुपादलस्यदवाणीप्रचारनिरताय ते जय श्रीकृष्णचैतन्य प्रभुनित्यानन्द श्री अद्वैत गदाधर शिव सती श्री गौरभक्तविंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे
ओम नमो भगवते वासुदेवाय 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 नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदिरये नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती रुक्तम श्लोके भक्ति भवति नष्टि నేను తెలుగు కదా తెలుగు డిస్కస్ చేద్దాం తెలుగు అంత బాగలేదు అయినా మేము ట్రై చేద్దాం తెలుగులో చెప్పడానికి గురువు గారు హిందీలో చెప్తారు ఇంగ్లీష్లో చెప్తారు నేను ట్రాన్స్లేట్ చేస్తాను శ్రీనివాస ప్రభు ట్రాన్స్లేషన్ శ్రీనివాస్ కెన్ ట్రాన్స్లేట్ ప్రస్తుతం ప్రభుత్వానికి మీరే చెప్పను మహారాజ్ తెలుగులో మీరే చెప్పండి మహారాజ్ ఇవాళ మా దగ్గర ప్రోగ్రామ్ జరిగింది ఇక్కడ అగ్రికల్చర్ యూనివర్సిటీలో ప్రభుల అటెండ్ అవ్వాలి వచ్చింటి ఇక్కడ బయట ఉంది చాలా బాగా డిస్కషన్ అయింది అక్కడ మనం శరీరం కాదు మనం ఆత్మ అంశాలకు నేర్పించాం వాళ్ళందరూ స్టూడెంట్స్ చెప్తున్నారు మీరందరూ శరీరాలు అనేసి శరీరం బెనిఫిట్ ప్రభు ఇక్కడ బీఎస్సీ చదువుతున్నారు గాడ్ సోల్ గురించి ఏదైనా చెప్తున్నారు ఆ సైన్స్లో మరి వాట్ ఈజ్ సైన్స్ ఈ సైన్స్ ఎక్కడి నుంచి వస్తుంది సైన్స్ ఎవరు చేస్తున్నారు న్యూటన్స్లో ఐన్స్టైన్స్లో ఎవరు అది అన్నీ ఇస్తున్నారు థ్యూరీస్ సైంటిస్ట్ సైన్స్ చెప్తున్నాడు అలాంటప్పుడు సైన్స్కి సైంటిస్ట్ గురించి తెలియకపోతే అదేం సైన్స్ సైన్స్ డోంట్ అండర్స్టాండ్ సైంటిస్ట్ సైన్స్కి సైంటిస్ట్ గురించి తెలియదు మన శాస్త్రాలు మతం అలా కాదు మన శాస్త్రాల్లో ఆత్మ గురించి చాలా వర్ణన ఉన్నది మేము ఒక ముస్లిం ప్రొఫెసర్ కూడా ఇంటర్వ్యూ తీసుకున్నాము రీసెంట్లీ మొయినాబాద్ హైదరాబాద్లో ఆ ప్రొఫెసర్ కూడా అన్నారు మా ఖురాన్లో ఆత్మ గురించి అంత వర్ణన లేదు మీరంత క్వాలిఫైడ్ కాదు మీ ఆత్మ గురించి మీకు ఏమి తెలుసుకోలేరు అని చెప్పడం అన్నారు ఖురాన్లో అని చెప్పాడు అసెప్ట్ చేశాను అంతేకాని భగవద్గీత అడిగాడు భగవద్గీత మీకు ఇచ్చాం మన భగవద్గీతలో ఆత్మ నుంచి స్టార్ట్ అవుతుంది యు ఆర్ నాట్ దిస్ బాడీ యు ఆర్ ద సోల్ అని కృష్ణ స్టార్ట్ చేస్తున్నాడు అర్జునుడికి దాని తర్వాత ఇంకా ఎక్కువ చేయకండి ఇంకా అలాగే దాని మీద ఇంకా ఎక్స్ప్లెనేషన్స్ ఉన్నాయి సో మంది మహాప్రభు శిక్ష ఏంటంటే సనాతన గోస్వామి ముందు మహాప్రభు దగ్గరికి వెళ్ళి ఫస్ట్ క్వశ్చన్ ఇదే అడిగారు కే అమీ కెనమరే జలాయ్ తాపత్ర ఇది బిగినింగ్ నేను ఎవరు నాకెందుకు సంసారాలు దుఃఖాలు కష్టాలు ఉన్నాయి దాని తర్వాత లక్ష్యం ఏంటి ఎలాగ లక్ష్యం సాధించాలి దాని గురించి అక్కడ చెప్పడం అయినది మహాప్రభు కృష్ణుడు అడిగి చెప్తున్నారు కృష్ణుడు ఈ ద్వాపరయుగంలో వచ్చి చాలా లీలలు చేశాడు మాత్రం భక్తి పంచలే దాని ముందు కూడా చాలా చాలా భక్తులకి భక్తి ఇచ్చాడు వైకుంఠ భక్తి ఇచ్చాడు ముక్తి ఇచ్చాడు మాత్రం ఈ దుర్లభ బృందం భక్తి ఎప్పుడైనా పంచలేదు సత్యయుగంలో మనుషులది వయసేమో 1 lakh 1 lakh years ఉంది 1 lakh లక్షాంశ భక్తి దానిలో 1000 years తపస్సు చేసేవాడు ధ్యానం చేసేవాడు విశ్వామిత్రముని 33,000 years ధ్యానం చేసేవాడు దాని తర్వాత త్యత్యాగం వస్తే 10 times తగ్గిపోయి 10,000 years అయింది అప్పుడు రామచంద్రుడు యజ్ఞాలన్నీ చేశాడు అశ్వమేద యజ్ఞం భూమేద యజ్ఞం అని చేశాడు యజ్ఞంతోనే దేవుడి దగ్గరికి వెళ్ళేవాడు దాని తర్వాత కలియుగం వస్తే ఇంకా 10 times రిడ్యూస్ అయ్యి 1000 years అయింది ఈ 1000 years దేవుడి దగ్గరికి వెళ్ళడానికి ఉపాయం అయింది అర్చన దాని తర్వాత కలియుగంలో ఇంకా తగ్గిపోయి యావరేజ్లో 100 years అయింది 100 years వ్యాసదేవుడు రాసినాడు ద్వాపరయుగంలో రాశాడు హరేర్ నామ హరేర్ నామ హరేర్ నామేవ కేవల కలు నాస్తేవో నాస్తేవో నాస్తే కృత 3 సార్లు చెప్పడం ఏంటంటే మనకి మళ్ళీ మళ్ళీ స్ట్రెస్ చేసి చెప్తున్నాడు ఈ హరినామే ఒకే ఒక ఉపాయం హరినామే ఒకే ఒక ఉపాయం వేరేది లేదు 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 అని చెప్తున్నాడు ఎందుకు చెప్తున్నాడంటే కలియుగ మనుషులది బుద్ధి చాలా తక్కువ కలియుగ మనుషులది
భాగ్యం చాలా ఖరాబ్ కదా. కలియుగుల మనసుది భాగ్యం ఖరాబ్ ఎందుకంటే వాళ్ళు వేరే మనుషులకి బట్టలు చూసి వాళ్ళకి సాధులు అనుకుంటారు. వాళ్ళది ఈ ఒక ఇదేనంటారు లేదు ఏంటంటారు జంగ్యం అది చూసి అంటే బ్రాహ్మణ్ అనుకుంటారు. ఇలాంటిది ఈ మనుషులది చేతన కలియుగ మనుషులది. వాళ్ళది శాస్త్ర జ్ఞానం లేదు వాళ్ళ దగ్గర, అందుకోసం వాళ్ళకి ఇలా ఈ నాలెడ్జ్ లేదు వాళ్ళ దగ్గర. ఈ వీళ్ళందరికీ మంద భాగ్య మందమతి అలా టోల్కి వెనకట్ల పరిగెట్టిన భగవంతుడు అవుతున్నాడు కృష్ణ చైతన్య. వెనకట్ల పరిగెడుతున్నాడు, ముందు దేవుల్లో మనసులు దేవుడు ఎక్కడా అని ఎనుకితే ఇక్కడ దేవుడేమో అలా అటు మనసులు వెనకట్ల పరిగెడుతున్నాడు. హరినామం చెయ్యండి అని నిత్యానంద ప్రభు కాళ్ళ మీద పడి చెప్తున్నారు, హరినామం చెయ్యండి అని. అందుకోసం చూసాను ఇక్కడ కూడా నేను చాలా చోట్ల వెళ్తున్నాను ఇండియాలో, అక్కడ చూస్తున్నాను మనుషులేమో ఇటు అటు అని ప్రాక్టీస్ చేసి ఇటు అటు మనుషులకి గురువు చేసుకొని స్పిరిచువల్ లైఫ్ ఏంటి లేదే అంటారు. ఎందుకంటే వాళ్ళ దగ్గర మోసం అయ్యారు వాళ్ళు, ఆ గురువు వాళ్ళకి మోసం చేసేది స్పిరిచువల్ లైఫ్ లేదు అంటున్నారు. ఇప్పుడు మనకి ప్యూర్ ఘీ దొరకదు, మనం దాని ఇక్కడ దొరకలేదు, అన్ని దగ్గర దొరుకుతుందా ప్యూర్ ఘీ అన్ని దగ్గర దొరకదు. రాసినట్టు ప్యూర్ ఘీ అనిసి వెళ్తే మొత్తం ప్యూర్ ఘీ దొరకదు మాత్రం అది అలాగనిసి మనం ప్యూర్ ఘీ లేదు, ప్యూర్ ఘీ లేదు అని చెప్తే అది మనది బుద్ధి తక్కువ అనేసి తెలుసుకోవాలి. దేవుడు పూజ అవుతుంది కదా, ఇంకా ఆల్రెడీ దేవుడి కథ అవుతుంది. అది దానికన్నా అందుకోసం చెప్తున్నాడు అర్జునుడికి ఊదిపోలేటమని చెప్పలేదు, చంపమని చెప్పాడు మనుషులకి. ఇలాంటివి అన్ని సిస్టమ్స్ మన దగ్గర ఉన్నాయి, అందుకోసమే మనం భక్తి ఏంటి మనం నేర్చుకోలేకపోతున్నాం. ఇది ఊదుకోలేడితే దేవుడు అంత హ్యాపీ అవ్వడు, రోజు ఎంతమందో దేవుడు ఊదుకోలేడు. అర్జున్ చెప్పలే నువ్వు నాకు పట్టుకుని వచ్చి ఊదుకోలే అని, నువ్వు మనుషులు సంపు నేను ఆర్డర్ చేస్తాను సంపుడు. మనుషులు అంటారు ఈ రష్యాలో కూడా అనుకుంటున్నారు ఈ మనుషులకి సంపుడు ఎలా భక్తి అవుంది అని. సంపును అంటే సంపమని చెప్తాడు, ఇది ఎలాంటి భక్తి ఇది బంద్ చేయండి భగవద్గీత అని అక్కడ వాళ్ళకి బుద్ధి లేదని చాలా తెలియదు. భక్తి అంటే ఇంత చీప్ కాదు, అందుకోసమే ఇది ఆర్డినరీ మార్కెట్లో దొరుకుతుంది. ఆ మనుషులందరూ ఏంటంటే అలాంటి గురువు దగ్గర చీటింగ్ అయ్యి భక్తి లేదు అంటున్నారు. ఇండియాలో చాలా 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 దగ్గరికి వెళ్తే కూడా వాళ్ళు డిస్హార్టెండ్ అయిపోయినారు, ఎందుకంటే వాళ్ళు బుద్ధి లేదు, బుద్ధి లేదు. కలియుగ సాధు బాబా కష్టపడో జీవరే జానియా సాధుగురు రూపే కృష్ణ ఆయుల నోదియా. కలియుగంలో సాధు దొరకడం కష్టం అనేసి కృష్ణుడే కృష్ణ చైతన్య రూపంలో వచ్చాడు నేర్పించడానికి. గురువు ఎలాగుండాలి, గురు చరిత్ర ఎలాగుండాలి నేర్పించాడు, ఆచరణ చేసి చూపించాడు. ఆచారం లేకపోతే ప్రచారం అవ్వదు, మనం ఆచరించకపోతే ప్రచారం అవ్వదు. సనాతన గోస్వామి అతని దగ్గరికి ఆ గోపాలు వస్తే నువ్వు వెళ్ళిపో ఇక్కడి నుంచి అంటున్నావు, ఇక్కడ నుంచి వెళ్ళిపో, నువ్వు నా దగ్గర రావడం అవసరంలే, నా గురుగారి సేవలో డిస్టర్బ్ అవుతుంది నువ్వు వెళ్ళిపో అని చెప్పి. అది భక్తి. చాలామంది డేటీస్తో ఎంత అటాచ్ ఉంటుంది, డైరెక్ట్ నేను రాధా గోపినాథ భక్తుని, ఇది భక్తుని, ఇది సెంటిమెంట్స్, ఇస్ నాట్ డివోషన్. ప్రభుపాద చెప్పినారు ఐ డోంట్ వాంట్ మై డివోటీస్ టు బి సెంటిమెంటలిస్ట్, పీపుల్ షుడ్ కాల్ మై డివోటీ అ సెంటిమెంటలిస్ట్. సెంటిమెంట్స్ అది భక్తి సెంటిమెంట్ చాలా డిఫరెన్స్ ఉంది, చాలా డిఫరెన్స్. ఎప్పుడు చాలా ఎక్కువసార్లు ఇక్కడ సౌత్ ఠాకూర్ వచ్చారు ప్రచారానికి, చాలాసార్లు సౌత్ ఇండియా ప్రతిసారి ఒక మనిషి పట్టుకొని వస్తారు శిష్యులు సౌత్ ఠాకూర్. మా ప్రభుపా ఎంత పెద్ద భక్తుడు ఇతను అన్ని అప్పుడు కృష్ణ రామ ఏడుస్తాడు అంటే సౌత్ పట్టుకొని రాండి అంటే వస్తే ఫస్ట్ క్వశ్చన్ అడుగుతారు, through which Vaishnav your devotion is going to Lord, e Vaishnava dwara mi bhakti devudu gariki alustunadi first question. No Vaishnav directly Hare Krishna directly praying Sausa Thakur andaru okay adani prasadam iyandi adu ayipin tarvata bhaktulu adute Sausa Thakur ki adugutaru roopa meedu enti adani gurinchi enti opinion ante he is not a devotee, he is not a Vaishnava. Sausa Thakur without Vaishnav వైష్ణవ సేవా బినా నిస్తార్పించే వాక్యం. వైష్ణవుడు సేవ చేయకపోయింటే ఆవిడ నిస్తారం అవ్వదు. ఎంత మీరు చాంటింగ్ చేయండి, హౌ మచ్ యు చాంట్ యు బికమ్ మెషిన్, యు కెనాట్. సాధు సంగ కృష్ణనామ ఏమాతృచాయ్ సంసార జనిత్యార్ కొనగొస్తున్నాయి చైతన్య చైతన్య చెప్తుంది. సాధు సంగ కృష్ణనామ ఏమాతృచాయ్ సంసార జనిత్యార్ కొనగొస్తున్నాయి.
ఎంత మీ మెషిన్ అయిపోండి దొరకదు, సాధు సంగి అవుతుంది కృష్ణనామ దునాథ. మీ జపం చేసేయడం, జపం మీతో చేయించడం వేరే లెవెల్. మీరొక జపం చేస్తారు, మేము చేస్తాం జపం, జపం మీతో చేయిస్తారు మహాప్రభు చెప్తున్నారు. అది అది ఆ లెవెల్ మనం ప్రాక్టీస్ ఎలా చేయాలి, సాధుతో ఉండాలి. సాధు మనం చెప్తాడు ఇది మంచిది చెడ్డది, మనం ఏంటో చేసుకొని మేము భక్తి చేస్తున్నాం అంటే ఎలా అవుతుంది. ఈ మనుషులు, ఈ సంసార మనుషులు శాసనం తీసుకోవడానికి ఇష్టం లేదు, అనుశాసనం తీసుకోవడానికి ఇష్టం లేదు, డిసిప్లిన్ కోసం ఇష్టం లేదు. ఎందుకంటే వాళ్ళు ఫ్రీడమ్ కావాలి, ఫ్రీడమ్, ది వాంట్ సమ్ ఫ్రీనెస్, ఫ్రీడమ్. ఫ్రీడమ్ కోసమే సంసారంలో ఉన్నాము. ఈ ఫ్రీడమ్ కోసమే సంసారంలో ఉన్నాము మనం. కానీ అలాంట వైష్ణవుల దగ్గర కంప్లీట్లీ వాళ్ళు ఎలా నడిపిస్తారో నడిస్తే అప్పుడు మనకి ఈ సంసారం నుంచి మేతి కలుగుతుంది. బ్రజభాచుది చావరే రూపానుగ సాధు జన స్మరో బ్రజభాచుది చావరే. బ్రజలోని వాసం అంటే జీవాసం కావాలంటే రూపానుగ సాధు సాధుగనికి భజన చేయండి. భజన అంటే ఏంటి? అదౌ శ్రద్ధ తథ సాధు సంగ తథ భజన క్రియ. ఇది భజన క్రియ అంటే ఫోర్త్ థర్డ్ స్టెప్. అదౌ శ్రద్ధ తథ సాధు సంగ భజన క్రియ థర్డ్ స్టెప్. ముందు సాధు మీద శ్రద్ధ రావాలి. అదౌ శ్రద్ధ, అదౌ అంటే బిగినింగ్. అదౌ శ్రద్ధ తథా సాధు సంఘం, దాని తర్వాత సాధు సంఘం. దాని సాధు సంఘం అంటే సాధు దగ్గర వచ్చి కూర్చోడం కాదు. సాధు తల మీద కూడా పెయిన్ ఉంటుంది, దగ్గరే కూర్చుంటుంది, దాంట్లో అది సాధు సంఘం దొరుకుతుంది. సాధు తల నుంచి రక్తం తాగుతుంది, సాధు సంఘం కాదు. సాధు దగ్గర ఉంటే సాధు ప్రాబ్లం వేయడం, అది సాధు సంఘం కాదు. సాధు సంఘం అంటే మీరు యూకేలో కూడా ఉండి సాధు మాటలు వింటే సాధు సంఘం దొరుకుతుంది. సాధు చెప్పింది ఇన్స్ట్రక్షన్, మీకేం చెప్పాడు కొంచెం రెగ్యులర్ టచ్లో ఉండాలి, ఆ ఇన్స్ట్రక్షన్ మనం ఫాలో అవ్వాలి. అదవుతుంది సాధు సంఘం, అతను మనకి కరెక్షన్ ఇస్తారు. ఎంత మన దగ్గరికి వస్తే అంత ప్యూరిఫై అవుతాం, ఎంత దగ్గరికి వస్తే మన అనర్థాలన్నీ పోతాయి, భజన క్రియలు అనర్థాలు పోతాయి. అది స్టెప్స్, ఆ స్టెప్ అవర్ ఫాలో అవ్వకుండా ఎప్పుడైనా భక్తిలో ప్రోగ్రెస్ అవ్వదు. ఇది థియరిటికల్ కాదు, ప్రాక్టికల్. ఇది ఇది ప్రాక్టికల్. మహాప్రభు చూపించారు, ఇది చాలామంది ప్రాక్టీస్ చేయట్లేదు. నాకే తిలక గలయమాల అయితే కొలిచేలా భక్తి ఠాకూర్ అన్నారు, తిలకం కంఠిమాల కొలిచేలా. అవి ఆమె ఆల్ డివోటీ, అందరు చెప్తాను నేను కూడా భక్తుడు, నేను కూడా భక్తుడు, అందరు భక్తుడు. మహాప్రభు భక్తి లేదు, ఎందుకంటే మహాప్రభు చూపిస్తున్నారు గురుదేవికి వస్తే నిమాయ పండిత్ చెప్తున్నాడు. నిమాయ పండిత్ అవర్ కేశవ్ కాశ్మీరీకి ఓడిపించాడు. గురు చెప్తున్నాడు యువర్ ఫూల్ నెంబర్ వన్ కిషోర్పురి. మహాప్రభు చెప్తున్నాడు యువర్ ఫూల్ నెంబర్ వన్, నీ దగ్గర కొంచెం కూడా జ్ఞానం లేదు, బుద్ధి లేదు, నీది ఏది కపాషి లేదు, నేనే చెప్తున్నా చెయ్యి. గురు మూర్ఖ జనియా మరే కొరిలో శాస్త్రం చెప్తున్నాడు మాయావాదానికి మహాప్రభు. ఎందుకు చెప్తున్నాడు? మన కోసం. నేను జపం చేస్తానంటే నాకు పీస్ఫుల్ కావాలి. ఇవన్నీ మనం జపం చేసింది ఏంటి? జపం చేస్తే నాకు పీస్ వస్తుంది, ఇంకో జపం చేస్తున్నాను, జపం చేస్తే నేను హ్యాపీ అవుతాను, దానికోసం మేము జపం చేస్తున్నాను. మహాప్రభు మాతో అవన్నీ కోసం జపం చేయాలి చెప్తున్నారు. గురు ఆదేశించాడు, అందుకోసం జపం చేస్తున్నాను. గురు ఆనందం కోసం నేను జపం చేస్తున్నాను. అది సిద్ధాంతం. చాలామంది దగ్గర అది లేదు. జపం చేస్తే నాకు ముక్తి దొరుకుతుంది, పాపాలు పోతాయి కదా, ఇవన్నీ చేస్తున్నాను. కృష్ణుడు అవన్నీ వస్తువుల కోసం కృష్ణుడికి యూజ్ చేయకూడదు, అవన్నీ వస్తువుల కోసం కృష్ణుడికి యూజ్ చేయకూడదు, అపరాధం. కృష్ణుడికి గురుగారి సేవ అతని అందించాలి. గురువు అంటే రధరని, అతని డైరెక్షన్లో మనం ఉంటే మన సేవ గురుగారి ద్వారా దేవుడు జరగలుగుతా. అది ఇది సిద్ధాంతం. హరినామ శివ అంటే మాస్టర్ ఉండాలి, మాస్టర్ అవుతాడు గురు, అతను ఆనందం కోసం ఉండాలి. అది చాలా మంది తెలియదు అలాగే. సో ఈ మహాప్రభు సనాతన గోస్వామికి అవన్నీ నేర్పించారు. ఫస్ట్ ప్రశ్న ఉత్తరం చెప్తున్నారు, జిబే స్వరూపాయ్ కృష్ణ నిత్యదాస్, కృష్ణే నిత్యదాస్. కృష్ణే నిత్యదాస్ అంటే కృతదాస్. దాస్ అంటే ఒక ఇచ్చి తీసుకోవడం వ్యాపారం కాదు. నీకు ఇంత సేవ చేశాను, నాకు ఒక 100 రూపీస్ కావాలి, 50 రూపీస్ కావాలి, 1000 రూపీస్ కావాలి, దట్ ఈస్ నాట్ బిజినెస్. ప్రహ్లాద్ మహారాజ్ నరసింహదేవ్ అతని మీద చాలా హ్యాపీ అయి చెప్తున్నారు, ప్రహ్లాద్ ఐఎమ్ వెరీ హ్యాపీ విత్ యువర్ డివోషన్. ఒక ఏదో వరం అడుక్కో నరసింహ చెప్తే పొలం, ఐఎమ్ నాట్ బిజినెస్ మ్యాన్. నరసింహదేవ్ చెప్తున్నాడు నేను బిజినెస్ మ్యాన్ కాను, మీకు భక్తి ఏది దొరకాలని చేయలేదు.
ఐ ఆమ్ యువర్ సర్వెంట్ మై డ్యూటీస్ టు సర్వ్ యూ నేను నీ సర్వెంట్ని నీ సేవ చేయడమే నా ఒకే ఒక ధర్మం నీకోసం సేవ చేశాను మన ఎందుకు భక్తి చేస్తున్నావు మన ఇంట్లో బాగుండాలి మా ఉద్యోగం కావాలి ఇది కావాలి అది కావాలి ఇది భక్తి కాదు ఇది కర్మ దేవుడు అవన్నింటిలో హ్యాపీ అవ్వడు మహాప్రభు ఆ భక్తి నేర్పించి మహాప్రభు నేర్పించి శుద్ధ భక్తి ఇన్ని బుక్స్ డిస్ట్రిబ్యూట్ చేస్తే ఇన్ని పర్సంటేజ్ దొరుకుతుంది కదా ఇవన్నీ భక్తి కాదు భక్తి అంటే అంత మీద తీసుకొని కూడా ఒక తాపత అంత కూడా మీరు భక్తిలో ఉండాలి మహాప్రభు ఇది కమింగ్ ఇన్ ద మూడ్ ఆఫ్ రాధారాణి రాధారాణి భావంలో వస్తున్నాం రాధారాణి అంత ఇచ్చి కృష్ణుడికి సేవ చేస్తే కూడా కృష్ణుడు అతను ముందున కంటి ముందున అతనికి ఇన్సల్ట్ చేస్తున్నాడు చూడడానికి రాధారాణికి ఎలా ఫీలింగ్ వస్తుంది ముందున అతను ముందున వేరే దగ్గరికి వెళ్తున్నాడు అతను చూస్తున్నాడు ఎలాగ అతనిది భక్తి ఏం ఫీలింగ్ ఏం సెంటిమెంట్స్ చూసారా మనం అంటే ఓ ఇంత సేవ చేశాడు నాకు ఇలాగ చేశాడు ఎందుకు భక్తి చేయాలి ఇది నాట్ భక్తి మాది పురి మహారాజు ఒక స్టోరీ పంపించినారు ఆచార్య మహారాజు అని చెప్పి చెప్తారు ఇది అన్ని అన్ని దగ్గర చాలామంది మనుషులు అంటుంటారు దేవుడు ఎక్కడ దేవుడు ఉంటే ఎలాగిలా కావాలి అని చెప్తుంటారు ఒక మనిషి ఏంటంటే భక్తుడు వాడు బార్బర్ దగ్గరికి వెళ్ళాడు షేవింగ్ చేసాడు బార్బర్ అన్నప్పుడు మాటలు చెప్పడానికి అతనికి ఇష్టం నేచురల్గా అది ఉంటారు మాటలు ఎక్కువ చెప్తారు అతను షేవింగ్ చేస్తుంటే అంటాడు భగవంతుడు లేదు భగవంతుడు ఉంటే ఈ భూకంపాలు ఈ అంత అవ్వాలా మనసు సవ్వాలా కష్టాలు ఉండాలా అని చెప్తే అడుగును భక్తుడు వింటున్నాడు ఇది చెప్పడం వేస్ట్ ఇది ఇంకా ఇంకేం చెప్తాడు మీరు వస్తూ ఉంటాను షేవింగ్ అంతా అయిపోయిన తర్వాత హెడ్ షేవింగ్ అయిపోయిన తర్వాత బయటకు వెళ్ళి స్నానం అంతా చేసి వీడికి ఎలాగైనా నేర్పించాలి ఒక చూసాడు ఒక పిచ్చోడు ఉంటాడు పిచ్చోడుదేమో పెద్ద పెద్ద గడ్డాలు ఎన్నో సంవత్సరాలు అయిపోయింది అలా షేవింగ్ అవ్వలేదు తలలో ఎందుకు చుట్టూ అంత పెద్ద పెద్ద అయిపోయింది అతను పట్టుకుని లాక్కొని లాక్కొని తెస్తున్నాడు దీని బార్బర్ దగ్గర ఇక్కడ బార్బర్ లేడు బార్బర్ లేడు బార్బర్ లేడు బార్బర్ లేడు అంటే ఏడు పిచ్చోడు వాయ ఏడని అడుగుతాడు ఇప్పుడే షేవింగ్ చేసి పడినంటే బార్బర్ లేడు అంటావా అంటే బార్బర్ ఉంటే ఎందుకు ఇంత పెద్ద జుత్తు అవ్వాలి ఇంత పెద్ద గడ్డ అవ్వాలి అంటే అది నా దగ్గరికి వచ్చాడా నేను లేకపోతే నేలగా సేవ్ చేసేది నా దగ్గర రాకపోతే ఎలాగ సేవ్ చేసేది నువ్వు దేవుడి దగ్గరికి వెళ్ళావా అని అంటే దేవుడు నీ సర్వెంటా నీ దగ్గరికి వస్తాడా అని చెప్తాడు ఆ నిద్ర రాలే నువ్వు సేవ్ చేయలే దేవుని దగ్గర నువ్వు వెళ్ళావా అని అంటే గాడ్ ఈజ్ యువర్ సర్వెంట్ యు ఆర్ గాడ్ సర్వెంట్ ఎనీహౌ సో దిస్ ఈజ్ ఆల్ దేర్ వీఆర్ సఫరింగ్ ఇన్ దిస్ వరల్డ్ మనం సఫరింగ్ ఎందుకు అవుతున్నాం అంటే మనది కొంచెం బుద్ధి ఉండాలి అని దేవుడు దగ్గరికి వెళ్ళడానికి ఒకే ఒక ఉపాయం అది వస్తుంది భక్తుడు భక్తుడు సేవాతోనే మనం దేవుడి దగ్గర వెళ్ళవచ్చు వైష్ణవ సేవా విన నిస్తార పీచి వాకి వైష్ణవుకి సేవ వదిలేసి ఎవరనే సంసారం నుంచి బయటకు వెళ్ళలేదు భాగ్యంగా పరివర్తనం చేయగలుస్తాడు వైష్ణవుడు మార్కండేయ ముని 10 ఇయర్స్ ఏజ్ ఉన్నాడు ముందు చాలా బాగా ఆస్ట్రాలజీ చూసేవాడు మార్కండేయ ముని భర్త అవగానే అతను ఆస్ట్రాలజీ ప్రిపేర్ చార్ట్ ప్రిపరేషన్ చేస్తాడు తెలుగు అర్థమవుతుందా మీకు అర్థమవుతుందా నా తెలుగు అంత మంచిది కాదు అర్థమవుతుందా జాతకం జాతకం చూసి చెప్పాడు 10 ఇయర్స్ ఇతని ఏజ్ 10 ఇయర్స్ బతుకుతాడు దానికన్నా ఎక్కువ బతుకు ప్రభు అర్థమవుతుందా మీకు గట్టిగా నాకు కొంచెం హెల్త్ బాగలేదు మైకుంటే జోరుకు వచ్చాడు సో అతను ఏంటంటే ఈ 10 ఇయర్స్లో అతను ఎలాగైనా డెత్ అవుతాడు అయితే అతని ఫాదరు వైష్ణవుడు అతను తెలుసు ఎలాగ భాగ్యంలో పరివర్తనం చేయాలి అతను ఏం చెప్పాడు మార్కండేయ మునికి అతను పిల్లడు నువ్వు మా ఇంటికి వైష్ణవులు వస్తున్నారు అతను బాగా సేవ చేయి అతనికి హ్యాపీ చేయడమే నీది ఒకే ఒక్క కార్యం నువ్వు సేవ చేయి పిల్లడు అతను చాలా సింపుల్ హార్ట్ పెద్ద అవుతే క్రికెట్ అవుతారు మాటలు వినరాని చాలా ప్రాబ్లం వైష్ణవులు వస్తున్నారు చెప్పడానికి మహాప్రభు వచ్చారు చెప్పడానికి మన హృదయంలో క్రికెట్నెస్ ఉన్నది కపటతా ఉన్నది అందుకోసం వైష్ణవుల మాట మనం వింటూ ఉండదు వైష్ణవులు చెప్తున్నారు ఇది మంచిది కాదు నేను నాకు తెలుసు నేను చెప్పాలి అండ్ యూ విల్ గెట్ కర్మ ఆఫ్ దాట్ నేను ఒక పిల్లర పట్టుకొని కూర్చాను నేను వెళ్ళను ఇక్కడే ఉంటాను ఇక్కడే వైష్ణవులు పట్టుకుని రాస్తున్నారు రా నవదీపు రా ఇక్కడే ఉండాలి ఇక్కడే ఉండాలి నాది ఇక్కడే ఇస్తాను ఇస్ ద థింగ్
they are doing their best to help. You have to take the help. You have to take it. తీసుకోపోతే అది మీది. దే ఆర్ డూయింగ్ దర్ బెస్ట్. అలాగే పిల్లడు చెప్పగానే విన్నాడు, పిల్లడు కదా, ఇమీడియట్లీ మాట విన్నాడు. ఓకే, రేపు గుళ్ళారికి సేవ చేస్తున్నారు, వైష్ణవులు వస్తారు, ఇంట్లో ఎంతో ఎంత వైష్ణవులు వస్తుంటారు, వారిని సేవ చేస్తారు. ఒకసారి చతుష్కుమార్ వచ్చారు, పరం వైష్ణవ్ చతుష్కుమార్ వచ్చారు. వస్తే అతను చాలా సేవ చేసింది. చతుష్కుమార్ హ్యాపీ అయ్యి ఆయుష్మాన్ భవ అన్నాడు పిల్లడికి. అప్పుడు అతను నాన్నగా చెప్పారు, ఇతనికి ఈ ఆశీర్వాదం మంచిది కాదు, వేరే ఆశీర్వాదం ఇవ్వండి. ఇతనికి ఏజ్ 10 ఇయర్స్, వేరే ఆశీర్వాదం ఇస్తే ఇంత మంచిది అవుతుంది. అంటే ఏంటి అంటే, లేదు ఇలాగేలాగైతుందంటే అయితే మనది వాక్యం అబద్ధం అవుతుందా అని కలిసి అతను తిన్నగా బ్రహ్మ దగ్గరికి వెళ్ళిపోయాడు. బ్రహ్మకి అన్నారు, మీలాగ ఈ పిల్లడికి ఆశీర్వాదం ఇస్తే మా వచనం అలాగే అబద్ధం అవుతుందా అని అడిగారు. మీ వచనం అబద్ధం అవుతుంది కదా అంటే, మరలగా అంటే నా ఏజ్ నుంచి 7 డేస్ అతనికి ఇస్తుంది. బ్రహ్మ అన్నాడు, నా ఏజ్ నుంచి నా వయసు నుంచి 7 డేస్ అతను అందిస్తాను. బ్రహ్మది 7 డేస్ అంటే ఎంత తెలుసా? 1 దివసంలో 1000 చతుర్జుగ సత్య తిత్య దాపర్ కలి ఇలాంటిది 1000 టైమ్స్ అవుతుంది. ఇలాంటిది ఒక రాత్రి ఉన్నది, అలాంటివి కలిసి 7 డేస్. అందుకోసమే అతను ప్రళయ కూడా చూసేవాడు. అవుడిది 10 ఇయర్స్ ఏజ్, అతనికి అంత పెద్ద ఏజ్ దొరికింది. భాగ్య పరివర్తన అయిపోయింది, అయిపోతుంది. భక్తి సిద్ధం సుశీ ఠాకూర్ చెప్పినారు, కృష్ణ భక్తు జది హోయ బలవాన్ విధిర్ విధాన్కి కట్టి కొరే ఖాన్ ఖాన్. కృష్ణ భక్తుడు జది బలవంతుడు అవుతే ఈ భాగ్య విధాన్ విధానికి మొక్క మొక్కలు చేసి ఆడతాడు దాన్ని. ఇది బ్రహ్మాండం ఉంది. గురుడు దగ్గర ఒక బ్రహ్మాస్త్రం వేస్తే ఒక ఇది ఒక పరం ఏంటంటారు, 1 ఫిగర్, ఒక రెక్క తీసి రెస్పెక్ట్ ఇవ్వడానికి, ఒక రెక్క ఆ బ్రహ్మాస్త్రకి రెస్పెక్ట్ ఇవ్వడానికి. అలాగా ఒక్క రెక్క ఇలాగా ఇచ్చిస్తున్నారు. అర్థమైందా మీకు? అలాంటిది ఈ సంసారం ఉండిన నియమాలు, కర్మ, జ్ఞాన ఇవన్నీ మనకి ఈ భక్తిలో నేర్పించుకున్నారు. మన భక్తులు ఏం నేర్పిస్తున్నారు? మనం ఎలాగా దేవుడికి సేవ చేయాలి, ఏ కూర్చో, దేవుడికి ఎలాగ మనం సేవ చేయాలి, మనం దేవుడికి ఎలాగ సేవ చేయాలి అది నేర్పిస్తుంది. దిస్ ఇస్ భక్తి. భక్తుడు అంటే అతను గురుగారి సేవకు అందిస్తే వేరే అర్థం చెందలేదు. హౌ టు సర్వ్ నాట్ కృష్ణ, సర్వ్ గురు. భగవంతుడు చెప్తున్నాడు, నేను యజ్ఞాలతో అంత హ్యాపీ అవును, ధ్యానంతో అంత హ్యాపీ అవును, సాక్రిఫైస్తో అంత హ్యాపీ అవును. అవును గురువుకు హ్యాపీ చేయగలుస్తాడు, వాళ్ళతో నేను కంప్లీట్లీ వాళ్ళ దాస్ అయిపోతాను నేను. ఎందుకంటే గురువు రాధారాణి, గురువు ఇది రాధారాణి, గురువు ఇది నాట్ ఆర్డినరీ. గురువు మనం అనుకుంటాం గురువు అంటే ఒక ఫోటో, ఒక ఫామ్, అది గురువు కాదు. గురువు అంటే ఫంక్షన్. మనం భక్తిలో ప్రోగ్రెస్ అవుతే ఇంకా హయ్యర్ గురువు వస్తారు. మహాప్రభువే 3 గురువుల్లో ప్రోగ్రెస్ అయ్యారు. ముందు ఈశ్వర్పురి దగ్గర దీక్ష తీసుకున్నారు, అంత సన్యాసం తీసుకున్నారు కేశవ భారతి దగ్గర, మన దగ్గర రాగమార్గ దీక్ష తీసుకున్నారు రాయరామన్న. 3 గురువులు అతని లైఫ్లో. ఏ గురువు ఇంకా హయ్యర్ ఫామ్లో మేనిఫెస్ట్ అవుతాడు. గురువు అంటే ముందు నిత్యానందం, నిత్య కరుణ హవే బ్రజ రాధాకృష్ణ పాదే అవరు శాంత దాస్యో ఇలాంటివి సేవలో ఉన్నారు. వాళ్ళు ముందు అక్కడికి వెళ్తారు నిత్యానందం దగ్గర. నిత్యానందం ఇంకా హయ్యర్ కృప దొరికితే ఆ నిత్యానందం మహాప్రభు దగ్గర పంపిస్తారు. రఘునాథ దాస్ గోస్వామికి మహాప్రభు దగ్గర పంపించారు. డైరెక్ట్లీ మేము మహాప్రభు దగ్గరికి వెళ్ళాం. నిత్యానందం, మనం నిత్యానందం దగ్గరే ఉండిపోతే మాత్రం మనం ప్రోగ్రెస్ అవ్వదు. మహాప్రభు దగ్గర రావాలి, మహాప్రభు దగ్గర రావాలి. నిత్యానందం దగ్గర ఉండిపోతే మనం ప్రోగ్రెస్ అవ్వదు. నిత్యానందే ప్రేమ, నిత్యానంద ప్రేమానందే సుఖి. ప్రేమానందం అన్నప్పుడు ఆనందంలో ఉంటాడు నిత్యానందం. మాత్రం మహాప్రభు నాట్ లైక్ దట్. మహాప్రభు అన్హ్యాపీ, మహాప్రభు అన్హ్యాపీ. కృష్ణుడు నాకు కంప్లీట్లీ మర్చిపోయాడు, నాకు భక్తి లేదు. ఇది మహాప్రభు భావం. భక్తిది కొంచెం కూడా స్మెల్ కూడా నాకు దొరకలేదు. ఇలాంటి మహాప్రభు మనం అంటే నేను కూడా భక్తుడు, నేను కూడా భక్తుడు, అందరూ భక్తులు అంటున్నారు. కాదు, ఎవరికి దేవుడి గురించి భక్తి గురించి కొంచెం కూడా తెలిసింది, రియల్లీ తెలిసింది, అతనికి ఈ పొజిషన్ వస్తుంది ఆటోమేటిక్.
ఆటోమేటిక్గా శ్రీధర్ మహారాజ్ చెప్తున్నారు. శ్రీధర్ మహారాజ్ మా మఠం ఉంది సంస్థాపక ఆచార్య అతను చెప్తున్నారు. అప్పుడు చెప్తున్నాడు నాకు కొంచెం రియలైజేషన్ ఉన్నది, దేవుడి గురించి కొంచెం రియలైజేషన్ ఉన్నది, దేవుడి గురించి కొంచెం రియలైజేషన్ ఉన్నది, దేవుడి గురించి కొంచెం రియలైజేషన్ ఉన్నది. అతనిది దేవుడి గురించి ఏంటని తెలియలేదు అతనికి, దేవుడి గురించి ఏంటని అతనికి తెలియలేదు. అందుకోసమే అతను అలా చెప్తున్నాడు. దేవుడి గురించి అతనికి అసలే అర్థం అవ్వలేదు అని అతను అలా చెప్తున్నాడు. కొంచెం కూడా అతనికి అర్థం అవుతే అతను ఇలాగ చెప్పడు, దేవుడి గురించి నాకేంటి తెలియదు, ఆ స్టేజ్కి రావాలి. ఎందుకంటే దేవుడు ఈజ్ లార్డ్ ఈజ్ ఇన్ఫైనైట్, వీఆర్ ఫైనైట్. కొంచెం అని అతని క్వాలిటీ తెలుసుకుంటే మనం ఎప్పుడన్నా చెప్పు నాకు రియలైజేషన్ ఉన్నది దేవుడు కొంచెం. ఎప్పుడైనా ఏ డివోటీ ఎలా చెప్పడు, ప్యూర్ డివోటీ నాకు ఈ రిలేషన్ ఉంది ఆ రిలేషన్. చాలామంది సహజ ఉంటారు వాళ్ళు చెప్తుంటారు. సహజ అంటే వాళ్ళు ఈ పెద్ద పెద్ద ఆచార్యం ఎలా చేశారు దాన్ని కాపీ చేస్తారు. సహజ సంప్రదాయం అంతా చేసిన సృష్టి బుక్స్ అంతా రాస్తున్నారు. కొత్త వాజా నెడా నెడి సఖీ వెకి జాత్ గుసాయి ఇవన్నీ ఉన్నాయి సరస్వతి ఠాకూర్ రైటింగ్లో. సంప్రదాయం సహజ సంప్రదాయం వాళ్ళు కూడా, నేను సిలిగుడిలో ఉన్నాను, చాలామంది సహజ సంప్రదాయం ఉన్నారు. వాళ్ళకి అడుగుతారు మీరు ఎలా బతుకుతున్నారు ప్రభు అంటే నేను గురుగిరి చేసి బతుకుతున్నాను. గురుగిరి అంటే శిష్యులు చేసి బతుకుతున్నాను. వాళ్ళది వ్యాపారమే అది గురుగిరి డైరెక్ట్లీ చెప్తారు. వాళ్ళు కూడా చాలామంది శిష్యులు చేస్తున్నారు గురుగిరి. చూపిస్తాం మస్తుగా చాలామంది ఉన్నారు గురుగిరి. ఆ వైష్ణవుడు దీక్ష ఇస్తున్నాను, నేను కూడా దీక్ష ఇస్తాను. అర్థమైంది? ఆ ఒక సాధు ఇలాగా ఫలాహారం చేసి బతుకుతున్నది, కోతి కూడా ఫలాహారం చేసి బతుకుతుంది. కోతి కూడా హీట్ కోల్డ్ అన్నీ సహించి చెట్టు మీద ఉంటుంది. అది కూడా నేను కూడా సాధు అయిందంట అవుతుందా? మా రఘునాథ దాస్ గోస్వామి మహాప్రభు చెప్తున్నారు, నా కరహ మరొకట వైరాగ్యం, మరొకట వైరాగ్యం. కోతిలాగా వైరాగ్యం అవసరం లేదు. ఎందుకు పంపించారు మళ్ళీ మళ్ళీ? ఎందుకు పంపించారు? ఎందుకంటే అది నేర్పిస్తున్నారు మనకి స్టేజ్లో ఈ పద్ధతిలో రావాలి, నిత్యానంద ద్వారా రావాలి, గురువు అనుశాసనలో రావాలి. ఆ నిత్యానంద కృప చేస్తే మనం మహాప్రభు దగ్గరికి వస్తాం. సౌత్ ఇండియాలో చాలా మనుషుల దగ్గరికి వెళ్ళాను, చాలా భక్తుల దగ్గరికి చూశాను. మాత్రం వాళ్ళందరూ డైరెక్ట్లీ రాధాకృష్ణ ఫోటోలు ఎట్టుకున్నారు. మాత్రం కాళ్ళ కొంతమందే ఒకళ్ళ ఇద్దరు ఆవిడ మహాప్రభు రాధాకృష్ణ అలాగే పూజ చేస్తుంది. సరస్వతి ఠాకూర్ సిద్ధాంతం ఇది. సరస్వతి ఠాకూర్ ఇలాంటివన్నీ విగ్రహాలు పూజ చూసి బృందావనం చెప్తున్నాడు. సరస్వతి ఠాకూర్ డైరెక్ట్లీ ఉన్నది రాయడం. ఒక వైష్ణవుడు కూడా నేను చూడలేదు బృందావనంలో, ఒక వైష్ణవుడు కూడా నేను చూడలేదు. ఎందుకంటే డైరెక్ట్లీ రాధాకృష్ణాలు పూజ చేస్తాను. ఏంటి సరస్వతి ఠాకూర్ మీద చెప్తున్నారు బృందావనంలో ఒక వైష్ణవుడు అంటే, దే డోంట్ నో హూ గివెన్ బృందావన్. బృందావనం ఎవరు ఇచ్చారు మనకి? రాధాకుండ ఎవరు ఇచ్చారు, శ్యామకుండ ఎవరు ఇచ్చారు, ఈ అన్ని స్థలాలు ఎవరు ఇచ్చారు? మహాప్రభు భక్తులు ఈ రాకపోతే తెలీదు. గౌడమండల భూమి జబాజనే చింతామణి తారహోయ బ్రజభాస్ అలాంటిది సిద్ధాంతం వదిలేసి మనం డైరెక్ట్లీ రాధాకృష్ణ దగ్గరికి వెళ్తాం, ఈ సఖీ పూజలు చేస్తాం, ఇవన్నీ లేవు మన సిద్ధాంతం. సత్య ఠాకూర్ ఎప్పుడైనా అలాంటివి ఫాలో అవ్వలేదు. చెప్పి ఎందుకు? ఒకసారి పరిక్రమ అవుతుంది రాధాకుండ పరిక్రమ. సత్య ఠాకూర్ ప్రతి కార్తీకుల పరిక్రమ చేసేవాడు భక్తులు పట్టుకుని వెళ్ళి. అతని ఒక శిష్యుడు ఉన్నాడు, అతని పేరు అవుతుంది పరమహంస మహారాజ్. పరమహంస మహారాజ్ అతను ఏంటంటే ఇలా పరిక్రమ ఉన్నప్పటికీ ఒక దండవత పరిక్రమ ఇస్తుంటారు అక్కడ లోకల్స్. రాధాకుండకి దండవత పరిక్రమ ఇస్తున్నారు. సత్య ఠాకూర్ ప్రభుపాద చెప్పాడు, ప్రభుపా ఎంత మంచి భక్తుడు, ఎంత భక్తి ఉన్నది చూడండి, ఎంత దీంతో దండవత పరిక్రమ ఇస్తున్నారంటే చాలా కోపం అయిపోయారు సత్య ఠాకూర్. దే ఆర్ డూయింగ్ జస్ట్ అపోజిట్ వాట్ వీఆర్ డూయింగ్. అర్థమైందా? మేమేం చేస్తున్నాం అప్పుడు ఇచ్చేస్తున్నారంటే సాధారణంగా అర్థం అవ్వలేదు. ఎందుకు సత్య ఠాకూర్ ఇలా చెప్పారు? తద్వారా అడిగారు ప్రభుపాద, వై ఆర్ సేయింగ్ లైక్ దట్? దే ఆర్ వర్షిపింగ్ రాధారాణి బికాజ్ రాధారాణి డియర్ టు కృష్ణ. చెప్తున్నారు వాళ్ళు రాధారాణి పూజ చేస్తున్నారు ఎందుకంటే కృష్ణుడిది డియర్ రాధారాణి. బట్ వీఆర్ వర్షిపింగ్ కృష్ణ బికాజ్ హీఈస్ డియర్ టు రాధారాణి. మేము కృష్ణుడి పూజ చేస్తున్నాం ఎందుకంటే రాధారాణి ప్రియ అవుతున్నాడు కృష్ణ, లేకపోతే మేము పూజ. అర్థమైందా మీకు? ఆపోజిట్. దాని తర్వాత బంగ్లాదేశ్లో ఒక డెఫినేషన్ కూడా ఇచ్చినారు సోసైటీ. ఎవరు కాళీ భక్తులు కాళీకి పూజ చేస్తారు వాళ్ళు సక్త, ఎవరు విష్ణువుకి పూజ చేస్తారు వాళ్ళు వైష్ణవ్, ఎవరు కృష్ణుడి పూజ చేస్తారు వారు కర్షణ. కర్షణ
అవరు రధాన్ని పూజిస్తే అది గౌడియో. అర్థం డెఫినేషన్ రాధారాణి అవరికి యదు గౌర్ నాయి తో తబె కి హై తో కెమనె ధరితాం దె రాధార్ మహిమా ప్రేమ రస సీమా జగతి జానాత కి గౌరంగ మహాప్రభు రాకపోతే ఈ రాధార్ మహిమా రాధారాణి మహిమా సంసార అవచ్చు. అలాంటి కూడా మహాప్రభు మర్చిపోయి మేము డైరెక్ట్లీ రాధాకృష్ణ దగ్గరికి వెళ్ళగలుస్తామా? పుత్తి రాధాకృష్ణ అందుకోసమే ప్రకాశిలే గౌరవ శివ భువన మంగ సరస్వతి ఠాకూర్ది ఇది సిద్ధాంతమే. చూడండి ఎప్పుడు ఏ మన్ టెంపుల్ అన్ని సరస్వతి ఠాకూర్ కట్టారు, అన్ని టెంపుల్లో గురుదేవ్ మహాప్రభు రాధాకృష్ణ ఇది సిద్ధాంతం. ముందు కూడా మాయాపూర్ ఇస్కాన్లో రూపాది ఉండిన టైంలో రూపాది చూడండి ముందు ఫోటోలు ఉన్నాయి మహాప్రభు రాధాకృష్ణ ఇది సిద్ధాంతం. ఎందుకంటే ఈ లైన్లో మనం వెళ్ళేది డైరెక్ట్లీ సఖీలు అవన్నీ రూపాది ఎప్పుడు చేయలేదు, యేసుభక్తి వంశం రూపాది కూడా ఎప్పుడు చేయలేదు. ఎందుకంటే అతని గురుగారు సిద్ధాంతమే ఇది, అతను సరస్వతి ఠాకూర్ సిద్ధాంతమే ఇది. ఈ సిద్ధాంతం అని వదిలిస్తే మన గూడియో సిద్ధాంతమే పోతుంది. అది బృందావనం గోసైన్స్ ఉంటారు కదా బృందావనం, అలా చేస్తున్నా డైరెక్ట్లీ రాధాకృష్ణ పూజ చేస్తున్నా. వెళ్ళండి బృందావనం చూడండి, ఏ టెంపుల్లో కూడా డైరెక్ట్లీ రాధాకృష్ణ ఉన్నారు. మనది సిద్ధాంతం, గౌడియ సిద్ధాంతం అంటే ఈ లైన్లో వెళ్ళాలి. మనం ఎలాగ చేస్తాం? ఏ యథా మాం ప్రపద్యంతి తాం సతైవ భజామ్యహం. మనం సంస్కృత్ కాలేజ్ చదివి ఫిజిక్స్ కాలేజ్ ప్రొఫెసర్ అవుతే అవుతుందా? పాసిబుల్? ఏ కాలేజ్లో ఎలా చదువుతాం అలా కావాలి, ఎలా మనం చదువుకుంటే అలా కావాలి. నేను సాంస్కృతికలో చదువుకున్నాను, ఇక్కడ నేను అవుతున్నాను, గెట్అవుట్ అంటారు. అలాగే మీకు కూడా కిక్ వేసి పరిగమిస్తారు అక్కడి నుంచి. ఈ సిద్ధాంతం లేకపోతే అక్కడికి వెళ్ళగలేదు. అండర్స్టాండింగ్ అలాంటి భావం రావాలి, అది అక్కడ ఆ స్కూల్లో దొరుకుతుంది అలాగే. అందుకోసమే సరస్వతి ఠాకూర్ ప్రభుపాద్ ఇప్పుడు శ్రీధర్ మహారాజు ఒక సాంగ్ రాశారు భక్తి వినోద్ ఠాకూర్ మీద గుణగానంతో ఒక సాంగ్ రాశారు గ్లోరిఫికేషన్ భక్తి వినోద్ ఠాకూర్. అది చదివిసి సరస్వతి ఠాకూర్ ఇంత హ్యాపీ అయ్యారు. దిస్ ఈజ్ నాట్ రిటర్న్ బై శ్రీధర్ మహారాజ్, దిస్ ఇస్ రిటర్న్ బై భక్తి వినోద్ ఠాకూర్. దిస్ ఇస్ నాట్ రిటర్న్ బై శ్రీధర్ మహారాజ్, దిస్ రిటర్న్ బై భక్తి వినోద్ ఠాకూర్. చెప్పారు ఐ కెన్ నౌ హ్యాపీలీ లీవ్ దిస్ వరల్డ్, అట్లీస్ట్ దెర్ ఈజ్ వన్ మ్యాన్ హూ కెన్ రిప్రజెంట్ మై కాన్సెప్షన్ పర్ఫెక్ట్లీ. నేను ఇప్పుడు హ్యాపీగా ఈ సంసారం నుంచి వెళ్ళగలుస్తాను. ఒక మనిషి ఉన్నాడు, ఆవిడ నా సిద్ధాంతాన్ని పర్ఫెక్ట్గా రిప్రజెంట్ చేస్తున్నాను ఇలా చెప్పారు సిద్ధర్ మహారాజ్. సిద్ధర్ మహారాజ్ అంటే సరస్వతి లాస్ట్ స్టేజ్లో శరీరం వదిలిన ముందున సిద్ధర్ మహారాజ్ పిలిచన్నారు, మీరు ఈ రూపమంజరి పొద సాంగ్ పాడండి. సిద్ధర్ మహారాజ్ కీర్తనం అంత మెలోడియస్ ఆయన ప్రభుపాద వారు ఆర్డర్ ఇచ్చారని సురూపమంజరి పదం. ఇది మంది సిద్ధాంతం, గౌడియ సిద్ధాంతం అవుతుంది ఆ సాంగ్ సురూపమంజరి పదం. సెయిమర భజన పూజన సెయిమర మంత్ర జపం, మన జపం కూడా రూపమంజరి పదం అంత దాంట్లో ఉన్న సాంగ్లో మీన్స్ అదే రూపమంజరి పదం. రూపమంజరి పదం అది రూపమంజరి. ఆ సాంగ్ పాడుతుంటే కొన్ని శిష్యులు ఉంటారు, చెప్పారు మహారాజ్ మీది గొంతు కొంత మంచిది కాదు కదా, వేరే ఒక డివోటీ ఉన్నారు భక్తి ప్రమోద్ పురి మహారాజ్, చాలా బాగా కీర్తనం చేస్తారు అతను పాడండి అంటే సిద్ధర్ మహారాజ్ చాలా హంబుల్ డివోటీ అతను ఊరుకున్నారు. అది స్టాప్ చేయగానే అతను పాడారు. సరస్వతి ఠాకూర్ కోపం లేచారు, ఐ డోంట్ వాంట్ టు లిసన్ మెలోడియస్ కీర్తన్, ఐ వాంట్ టు లిసన్ ఫ్రమ్ సిద్ధర్ మహారాజ్ అన్నారు. మళ్ళీ మళ్ళీ అతను ఊరుకున్నా మళ్ళీ సిద్ధర్ మహారాజ్ పాడారు. దాంట్లో భక్తి ప్రమోద్ పురి మహారాజ్ ఎన్బిఎస్ అవ్వలేదు. అతను ఏం చేసేవో తెలుసా, సిద్ధర్ మహారాజ్ బర్త్ ప్లేస్కి వెళ్ళి ఆ ధూళి తల మీద వేసుకుండే ఆ పని అక్కడ. ఎందుకంటే అతని గురుగారు అతనికి ఇలాగ ఆ పవర్ ఇచ్చారు. చాలా చాలా అతను గాడ్ బ్రదర్స్. అతను విలేజ్కి వెళ్ళి హపనీయ గ్రామంకి వెళ్ళి కృష్ణదాస్ బాబాజీ మహారాజ్ ఎంత శుద్ధ భక్తుడు కృష్ణదాస్ బాబాజీ మహారాజ్ రూపాది వారు మన ఏసు భక్తి మహారాజు రూపాది వారు అన్నప్పుడు అతని గురించి చెప్పారు. కృష్ణదాస్ అందరూ తెలుసు మన సంప్రదాయంలో అంతమంది ఆచార్యులకి భక్తిస్తున్న సృష్టి. అతను ఈ మాటలేని చెప్పడు, బాబాజీ మహారాజ్ ఎక్కడికి వెళ్తున్నారంటే హరే కృష్ణ, ప్రసాదం తీసుకున్నారంటే హరే కృష్ణ, మాటలే చెప్పడు. ఇది కృష్ణ హరే కృష్ణే వస్తుంది, అది హరే కృష్ణే వస్తుంది అని ఉద్దేశించలేదు తర్వాత. అతను కూడా అతను ఎక్కడ స్నానం చేశారు, శ్రీధర్ మహారాజ్ ఎక్కడ స్కూల్కి వెళ్ళారు, అక్కడికి వెళ్ళి నీళ్ళంతా వేసుకుని వచ్చారు. అతను ఒకసారి శ్రీధర్ మహారాజు అతను పిలిచి అతను తెలిసింది ఇలా చేస్తున్నారని. శ్రీధర్ మహారాజ్ అతను కోపంతో పిలిచి అన్నారు, నువ్వు నా విలేజ్కి వెళ్ళావు ఓకే, నేను ఎక్కడ స్నానం చేస్తున్నాను, నేను ఎక్కడ స్కూల్కి వెళ్ళాను, అన్ని జాగాకి వెళ్ళడం నీకెందుకు, నీకేంటి అవసరం ఉన్నది అని కోపంతో అడిగాడు. అడిగితే మహారాజ్
మీది ఈ సాంగ్స్ అన్నీ చదివితే ఈ ప్రేమధామ దేవస్తోత్రం దాని తర్వాత ఈ బహుపాద సాంగ్స్ చాలా చాలా కంపోజిషన్ సిద్ధర్ మహారాజ్ ఉన్నాయి చాలా చాలా శ్లోకాలు ఇవన్నీ చదివితే మీది రూప గోస్వామిలో ఏం డిఫరెన్స్ నాకు కనిపిస్తుంది అందుకోసమే రూప గోస్వామి పాదధూలి కోసం నేను వెళ్తున్నాను సిద్ధర్ మహారాజ్ చాలా ఇంగ్రియ అతను మీరు బయటకు వెళ్ళాను ఒకసారి ఏంటంటే ఈ కృష్ణదాస్ బాబాజీ మహారాజ్ ఎక్కడ పడితే అక్కడికి వెళ్ళిపోతారు అతనిది ఏంటి అతనికి భయం ఇది లేదు ఎక్కడికెళ్ళా ఎక్కడికైనా అక్కడికి వెళ్ళిపోతుంటారు అక్కడ నవద్వీప చాలామంది సహోదయాలు ఉన్నారు కొంతమంది చూసి అతను గాడ్ బ్రదర్స్ శ్రీధర్ మహారాజ్ చెప్పారు మహారాజ్ దిస్ కృష్ణదాస్ బాబాజీ మహారాజ్ హీ ఇండిస్క్రిమినేట్ హీ గోజ్ ఎవ్రీవేర్ విదౌట్ నోయింగ్ హీ గోయింగ్ ఎవ్రీవేర్ అండ్ ఎవ్రీబడి యూ హీ టాక్స్ ఐ గో శ్రీధర్ మహారాజ్ ఓకే హీ డజ్ లైక్ దాట్ శ్రీధర్ మహారాజ్ ఏం చెప్పారు అతను వచ్చారు తెల్లవారి భజన రోజు వస్తారు శ్రీధర్ మహారాజ్ వస్తున్నారు కృష్ణదాస్ బాబాజీ మహారాజ్ ఐ హార్ట్ దట్ ఎవ్రీ డే యూ గో టు డిఫరెంట్ డిఫరెంట్ ప్లేసెస్ విదౌట్ డిస్క్రిమినేషన్ టు సహజ అండ్ ఎవ్రీ ప్లేసెస్ యూ గో అవుట్ ఫ్రమ్ మై మట్ అని చెప్పారు కోపంతో గో అవుట్ ఫ్రమ్ మై మట్ పేరు ప్లేస్ లెక్స్ వెళ్ళిపోయి దాని తర్వాత మళ్ళీ ఈవినింగ్లో కీర్తన అవుతుంది ఈవినింగ్లో మళ్ళీ వచ్చిందారు సీధర్ మహారాజ్ చూసి అంటారు ఐ టోల్డ్ యూ టు గో అవుట్ అండ్ అగైన్ యూ కమ్ బట్ యూ నాట్ టోల్డ్ టు నాట్ టు కమ్ యూ టోల్డ్ ఓన్లీ గో అవుట్ బట్ యూ నాట్ టోల్డ్ నాట్ టు కమ్ సార్ సీధర్ మహారాజ్ అవుతున్నారు చూసారా దిస్ ఈజ్ వైష్ణవ వైష్ణవ మీన్స్ ఈజ్ వెరీ ఇంటెలిజెంట్ హంబుల్ అండ్ టాలరెంట్ సీధర్ మహారాజ్ వెరీ హ్యాపీ సీన్ ఈజ్ ఫీలింగ్ భక్తి ప్రమోద్ పురి మహారాజ్ యూఆర్ బీయింగ్ సేవ ఆఫ్ సీధర్ మహారాజ్ అండ్ వన్ యూఆర్ బీయింగ్ సేవ వన్ సీధర్ మహారాజ్ టోల్డ్ మహారాజ్ యూ కేమ్ బిఫోర్ మీ మట్ ఐ లర్న్ ఫ్రమ్ యూ ఎవ్రీథింగ్ ఐ ఆర్ డూయింగ్ లైక్ దిస్ టు మీ వాజ్ వెరీ యూ నో యాంగ్రీ ఆన్ హిమ్ అండ్ హీ టోల్డ్ ఓ ఎస్ ఎస్ అర్థమైందా మీకు ఇంగ్లీష్లో చెప్పాను మీరు నాకన్నా ముందునే వచ్చారు మఠంలో మీరు ఎందుకు నాకు ఇలా చేస్తున్నారు స్కోపంతో అంటే అన్నారు సండేల్లో ముని కూడా కృష్ణుడి గురువు అని చెప్పి అర్థమైందా మీకు సండేల్లో ముని కూడా కృష్ణుడిది గురువు అంటే కృష్ణుడే జగద్గురు సండేల్లో ముని అతనిది గురువు అని సరగా అది ఎక్స్ప్రెషన్ ఇచ్చారు అర్థమైందా మీకు సీతర్ మహారాజ్ ముందు ఎప్పుడు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ దగ్గరికి వచ్చేవారు కొత్త కొత్తగా వచ్చినప్పటికీ ఇక్కడ వచ్చి క్లాస్ అవుతుంటారు సరస్వతి ఠాకూర్ ఒక కార్నర్లో కూర్చుంటారు కూర్చోని నో మూసుకోమని వింటూనే ఉంటారు కొన్ని రోజులు చూసిన తర్వాత ఒక సీనియర్ బ్రహ్మచారి చూసాడు రోజు వచ్చి అమ్మోళ్ళు కూర్చొని ఏంటి ఇలా అబ్జర్వ్ చేస్తారు అప్పుడు సిఐడీస్ ఉంటాయి వాళ్ళు బ్రిటిష్కి ఏమో ఇలా ఇన్ఫర్మేషన్ ఇస్తుంటారు ఇండియాది అప్పుడు మూమెంట్ నడుస్తుంది ఏమో సిఐడి ఏజెంట్ అనుకున్నాను హై టుమారో డోంట్ కమ్ టు మచ్ చెప్పారు సిఐడి ఏజెంట్ అనుకున్నారు అది టుమారో డోంట్ కమ్ టు మచ్ సినిమా చాలా దుఃఖంతో నిలిపారు దాని తర్వాత ఆ రోజు సినిమా రాలేదు నెక్స్ట్ రాత్రి సంవత్సరం ఆ మూల ఒక అతను కూర్చోండి ఎవరు ఎక్కడ అని అడిగాను అంటే మహారాజ్ నేను ఇలా చెప్పండి నో నో డోంట్ స్టాప్ హిమ్ ఎవర్ హీ కమ్స్ డోంట్ స్టాప్ హిమ్ యూ అలౌ హిమ్ టు కమ్ ఎప్పుడు ఎప్పుడైనా అతను స్టాప్ చేయకండి అతను లోపల రాయండి అని అంత సీధర్ మహారాజ్ అక్కడ వెళ్ళి అనుకున్నారు నేను ఒక మంచి పని కోసం వెళ్ళాను దాంట్లో కొంచెం బాధ వచ్చింది ఆ బాధ కోసం ఆ మంచి పని ఆపకూడదు మళ్ళీ ఒకసారి వెళ్ళాలి చూసి మళ్ళీ రెండు రోజులు మూడు రోజుల తర్వాత మళ్ళీ వచ్చారు వస్తే ఆ ప్రభు చూశాడు ఓ ప్రభు ప్లీజ్ కమ్ అవర్ గురు మహారాజ్ ప్రభు పట్టో దట్ వెన్ ఎవర్ యూ కమ్ డోర్ ఈజ్ ఓపెన్ ఫర్ యూ స్పెషల్ పర్మిషన్ ప్రభు పట్టో ఆల్వేజ్ యువర్ డోర్ ఈజ్ ఓపెన్ అప్పుడు ప్రభు పది క్లాస్ చదువుతుంటే ఆ మూల కూర్చున్నాడు ఒక సరస్వతి ఠాకూర్ ఒక బ్రహ్మచారి పట్టణండి అడిగారు అడగండి అతని ప్రశ్నలు ఉన్నాయా ఇక అతను అన్నీ ఎప్పుడు వచ్చి ఎలా కూర్చొని అనుకుంటారు అనేది యూ హ్యావ్ ఎనీ క్వశ్చన్స్ ఐ డోంట్ హ్యావ్ ఎనీ క్వశ్చన్స్ దాని తర్వాత నెక్స్ట్ అడిగారు ఐ ఫర్గెట్ సెకండ్ థింగ్ వాట్ యాస్క్ ఐ ఫర్గెట్ అండ్ థర్డ్ థింగ్ రూపదాస్ యూ హ్యావ్ ఎనీ పర్పోజ్ మీ దగ్గర పర్పోజ్ ఉన్నాదా అని అంటే ఐ హ్యావ్ వన్ పర్పోజ్ వాట్ ఇస్ దట్ పర్పోజ్ అంటే యువర్ సాటిస్ఫాక్షన్ సరస్వతి ఠాకూర్ సాటిస్ఫాక్షన్ నా పర్పోజ్ సరస్వతి ఠాకూర్ వెరీ హ్యాపీ దిస్ ఇస్ ద క్యాన్సర్ యూ గివెన్ దిస్ ఇస్ వైష్ణవ్ మనం గురువు దగ్గర ఎందుకు వస్తున్నాం గురువు సాటిస్ఫాక్షన్ అలాంటి గురువు ఉండాలి అలాంటి శిష్యుడు ఉండాలి లేకపోతే రెండు కలకపోతే అవ్వదు రెండు కలిస్తే మంచిది వస్తుంది ఒకటి ఖరాబ్ ఉంటే ప్రాబ్లం వస్తుంది రెండు కలాలి మంచి గురువు ఉండాలి మంచి శిష్యులు ఉండాలి అప్పుడు సరిగ్గా వస్తుంది రిజల్ట్స్ కండిషన్స్ సరిగ్గా ఉండాలి కదా
శ్రీధర్ మహారాజ్ కూడా మంది ఇప్పుడు ప్రభుపాద్ సరస్వతి ఠాకూర్ డిసైపర్ అయ్యారు. అప్పుడు మంది ప్రభుపాద్ ఏసీ భక్తి వేదాంత ప్రభుపాద్ అతను అప్పుడు గ్రోస్త భక్తుడు. అతను శ్రీధర్ మహారాజ్ పట్టణం పిలిచి వచ్చి అప్పుడు గూడెమట్లో చాలా దెబ్బలాడి ఉన్నాడు. సరస్వతి ఠాకూర్ తిరువాబు తర్వాత కుంజబాబు అని చాలా డబ్బులాడి జరిగేవారు. అప్పుడు శ్రీధర్ మహారాజ్ దాని తర్వాత గోస్వామి మహారాజ్ సిద్ధాంతి మహారాజ్ ప్రభుపాద్ వీళ్ళందరూ గూడెమట్ల నుంచి ఒకసారి బయట వచ్చారు. ఒక గ్రూప్లో బయట వచ్చిన తర్వాత శ్రీధర్ మహారాజ్కి వీళ్ళందరూ రెస్పెక్ట్ ఇచ్చేవారు. ఎందుకంటే ప్రభుపాద్ వారు అలాగా అతను చూపించలేదు. అసలు ప్రభుపాద్ ఆ మంది మంది ప్రభుపాద్ అభయచరణ ప్రభుపాద్ అని చెప్పారు, మహారాజ్ ప్లీజ్ కమ్ టు మై సెంటర్, ప్లీజ్ కమ్ మై హోమ్ సెంటర్ అంటే మై హోమ్, ప్లీజ్ కమ్ టు మై హోమ్, ఐ హ్యావ్ ఎ ప్లేస్ ఆన్ ద రూఫ్ టాప్, ఐ విల్ గివ్ ఫర్ యూ, నా మీద ఒక ప్లేస్ ఉన్నది మీ భజనం కోసం అందిస్తున్నాను, మీరు అక్కడ ఉండండి భజన చేయండి, ఎంత ఎన్ని రోజులు పట్టి అన్ని రోజులు ఉండవచ్చు అన్ని ప్రభుపాదాలు వచ్చారు. మంది సీ చైతన్య సరస్వతి మఠం ఉంది, ఫస్ట్ టీచింగ్ సెంటర్ ప్రభుపాద్ వారి ఇల్లు, ఫస్ట్ టీచింగ్ సెంటర్ అక్కడ కలకత్తాలో మేదన శ్రీధర్ మహారాజ్ ఉండేవాడు. 10 ఇయర్స్ నాట్ 1 ఇయర్ 2 ఇయర్ 10 ఇయర్స్ సిస్టే. అండ్ ప్రభుపాద్ లర్నింగ్ ఎవ్రీడే భగవద్గీత భాగవతం ఎవ్రీథింగ్ ఎవ్రీడే లర్నింగ్. శ్రీధర్ మహారాజ్ గోవింద్ మహారాజ్ డిసైపుల్ వస్తూ వారు గోవింద్ మహారాజ్కి ప్రభుపాద్ వారు అప్పుడు బ్యాక్ టు గాడ్ కొన్ని సంవత్సరాల దగ్గర రాయడం స్టార్ట్ చేశారు. అప్పుడు గోవింద్ మహారాజ్ చెప్పారు నువ్వెళ్ళి డిస్ట్రిబ్యూషన్ చేయాలి శ్రీధర్ మహారాజ్ శిష్యుడు అంటే అందరు బెంగాల్ వీళ్ళన్నీ తీసుకోరు కృష్ణుడు బుద్ధానందు కాళీ భక్తులు అని అంటే ప్రభుపాద్ అని వాళ్ళు చెప్పొచ్చు కదా స్టోరీ అంటే ఏం స్టోరీ చెప్పాలంటే కాళీ భక్తులకి ఏంటవుతుంది అందులో కాళీ వాళ్ళు తలనారికి రక్తం తాగుతుంది, కృష్ణ భక్తులకి అందులో ఏంటవుతుంది అంటే కృష్ణుడు లడ్డు లేస్తాడు అతని ముఖంలో. ఇలా చెప్పొచ్చు కదా స్టోరీ అంటే ప్రభుపాద కొడతారు పట్టుకుని నాకు అంటారు ఓకే ఇంత డిఫికల్ట్ ఏదో చెప్పలేకపోతే సింపుల్ స్టోరీ చెప్తూ అలాగా అతనికి ఎన్కరేజ్ చేసేవారు. దాని తర్వాత కూడా ప్రభుపాద్ వారు సన్యాసం తీసుకొని శ్రీధర్ మహారాజ్ దగ్గరికి వచ్చారు. శ్రీధర్ మహారాజ్ సన్యాసం తీసుకొని వచ్చారు, నీ హౌస్లోనే నేను 10 ఇయర్స్ ఉన్నాను, నీ ఇంట్లో తెలిస్తే నేను సన్యాసం నీకు ఇచ్చానంటే వాళ్ళు వచ్చి నాకు ఎంతో ఎంత ప్రాబ్లం చేస్తారు, నీకు నేను సన్యాస పేరు ఇస్తున్నాను భక్తి వేదాంత స్వామి. సన్యాసిలో మూడు పేరు ఉన్నాయి, భక్తి సన్యాసం, వేదాంతం అంటే అతని పేరు సన్యాస పేరు, స్వామి అంటే టైటిల్, అందుకోసం అతని స్వామి మహారాజ్ అంటే లాస్ట్ పేరు కూడా పిలుస్తాను స్వామి మహారాజ్. సో ఆ పేరు ఇస్తున్నాను, నా సన్యాస శిష్యుడు ఉన్నాడు అతని పేరు కేశవ్ మహారాజ్, నువ్వు అతని దగ్గరికి వెళ్ళి సన్యాసం తీసుకు, మొత్తం మీ ఇంట్లో నాకు ప్రాబ్లం చేయరు, బోత్ ద ప్రాబ్లమ్ సాల్వ్. అప్పుడు కేశవ్ మహారాజ్ దగ్గరికి వెళ్ళారు, ఆ పేరే ఉంచుకున్నారు భక్తి వేదాంత స్వామి సీతా మహారాజ్ ఇచ్చింది. ఇప్పుడు బయటకు వెళ్ళి ప్రచారం చేసి వచ్చారు, ఫస్ట్ ఇండియాకి ఇప్పుడు వచ్చారు ప్రభుపాద వారు చెప్పారు ఇండియాలో ఫస్ట్ పని ఇదే నేను చేస్తాను, శ్రీధర్ మహారాజ్ నాట్ మందిర్ నేను కన్స్ట్రక్షన్ చేస్తాను. నాట్ మందిర్ మీరు నవదీపు వచ్చినారు కదా, కోవిల్ ముందున నాట్ మందిర్ ఉన్నది ప్రభుపాద్ వారు కట్టారు ఫస్ట్. శ్రీధర్ మహారాజ్ అంటే వెరీ డిటాచ్డ్ పొజిషన్ ఆఫ్ ఈజ్ నాట్ ఇంట్రెస్టెడ్ ఇన్ ఎనీథింగ్, ఈ ఓన్లీ కంపోజింగ్ పోయమ్స్ లైక్ దిస్ ఈజ్ వెరీ డిటాచ్డ్. సోసల్ ఠాకూర్ ఆస్క్డ్ హిమ్ టు ప్రీచ్ టు ఇన్ ద వెస్ట్రన్ వరల్డ్ నాట్ హీ నాట్ ప్రభుపాద్తో ఈజ్ వెరీ డిటాచ్డ్ టోల్ సోసల్ ఠాకూర్ టోల్. దెన్ ప్రభుపాద్ వెనకే ఫ్రమ్ వెస్ట్రన్ వరల్డ్ ప్రభుపాద్ అతను వచ్చి చెప్పారు, మహారాజ్ టేపులు ఉన్నాను మీరు వినండి, మహారాజ్ ఐ బ్రాట్ ఆల్ దీస్ పీపుల్ దే ఆర్ అన్ప్రిపేర్డ్ ప్లీజ్ ప్రిపేర్ దెమ్, ఐ వాంట్ టు మేక్ యూ ద ప్రెసిడెంట్ ఆఫ్ దిస్ ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్. దెన్ సిద్ధ మాస్టర్ టెలింగ్ దిస్ ఈజ్ నాట్ మై మూడ్, ఐఎమ్ వెరీ హ్యాపీ విత్ డిస్కసింగ్ పిక్చర్ విత్ పీపుల్, దిస్ ఇస్ మై మూడ్, ఐఎమ్ డోంట్ వాంట్ విత్ మెనీ పీపుల్స్. సిద్ధ మహారాజ్ మూడ్ ఎప్పుడైనా అలాగే లేదు, చాలామంది మనుషులతో కూర్చోడం అతను అన్ని ఎప్పుడు ప్రచారం అతను ఇది క్వాలిటీ ఇస్ ఇంపార్టెంట్ దెన్ క్వాంటిటీ, క్వాలిటీ ఇస్ ఇంపార్టెంట్ దెన్ క్వాంటిటీ. నిత్యానందో చాలా మనుషులతో ఉంటాడు కదా, మొత్తం మహాప్రభు వెరీ రెస్ట్రిక్టివ్, మహాప్రభు దగ్గర మీరు రాలేదు చాలా అంత ఇదికి రాలేదు, మహాప్రభు డిస్కషన్ ఇన్ గంభీర విత్ ఫ్యూ డివోటీస్, నిత్యానందో చాలా మనుషులతో డిస్కషన్ చేస్తాం, నిత్యానంద రెస్ట్రిక్షన్ అంత లేదు, మొత్తం మహాప్రభు దగ్గరికి వస్తే రెస్ట్రిక్షన్ ఉంది. దట్ మూడ్ టూ ఎనర్జీస్ ఆర్ దేర్, రెండు ఎనర్జీలు ఉన్నాయి అన్ని అప్పుడు జ్ఞాపించుకోండి, నిత్యానంద ఎనర్జీ ఉన్నది మహాప్రభు ఎనర్జీ ఉన్నది. సో వైష్ణవ్స్ ఆర్ డ్రివెన్ బై దీస్ టూ ఎనర్జీస్. సో అప్పుడు శ్రీధర్ మహారాజ్ అలాగా అంటే ప్రభుపాద్ వారు అతని దగ్గరికి చాలా మళ్ళీ మళ్ళీ వచ్చేవారు, భక్తులు కూడా చెప్పారు జగత్తగా మహారాజ్ చాలా చాలా ఫొటోస్ కూడా ఉన్నాయి చూడండి, మీరు గురు పూజ నేర్చుకోండి శ్రీధర్ మహారాజ్ గురు పూజ,
ఇప్పుడు గురు పూజ చేస్తున్నారు ఇస్కాన్స్లో, సిద్ధంగా నేర్పించారు ఎలా గురు పూజ చేయాలి నేర్చుకోండి. అంటే వెస్ట్రన్ వరల్డ్లో వాళ్ళకి ఆచరణ తెలియదు అంటారు. రూపాద వారు ఒక జాంకాయ తినేసి అతను డిసైపుల్ వెస్ట్రన్ డిసైపుల్ ఇస్తే అతను కూడా సగం తినేసి మళ్ళీ రూపాది ఇస్తాడు. రూపాద వారు ఏమో మెల్లికి తీసుకునే మేము చెప్తాం. అతనికి ఆచరణ లేదు కదా, ఇండియాలో తెలుసు, నేచురల్గా తెలుసు, ఆత్మతో తెలియదు అది. ఇవన్నీ ఆచరణ తెలియదు. రూపాద వారు అందుకోసమే రూపాది చెప్పారు, అతనికి నేను ఈ ఫోర్ ప్రిన్సిపల్స్ నేర్పించాను, ఈ హరే కృష్ణ నేర్పించాను. దానికన్నా ఎక్కువ మరి నేను చెప్పలేదు అది డీటెయిల్గా, ఎందుకంటే వాళ్ళు ఆ స్టేజ్లో లేరు, అవన్నీ తీసుకోలేరు. అందుకోసం ప్రభుపాద చెప్పారు, వెన్ ఐ విల్ డిసాపియర్ ప్లీజ్ గో టు శ్రీధర్ మహారాజ్ ఫర్ టేకింగ్ ద గైడెన్స్ చెప్పేసి కూడా అయ్యారు. హీఈ్ మై శిక్షకుడు, నేను అతని దీన్ని నేర్చుకున్నాను, నేను అతని దీన్ని బెనిఫిట్ తీసుకున్నాను. యూ విల్ గెట్ మచ్ మోర్ బెనిఫిట్, యూ విల్ గెట్ మచ్ మోర్ బెనిఫిట్. అందుకోసం ప్రభుపాద గారు డిసాపియర్ అయిన తర్వాత 4 సంవత్సరాలు భక్తుల మీద వెళ్ళారు అతని దేవుడు. అతని పేరేంటి, వాట్ దట్ నేమ్ ప్రభు, దట్ మహారాజ్ డాడ్ ఇన్ యాక్సిడెంట్, కమాలకృష్ణ మహారాజ్, చారు మహారాజ్, ఆల్ దిస్ మహారాజ్. యూ సీ దేర్ ఆర్ సో మెనీ టేప్స్ అవైలబుల్, దే ఆర్ గోయింగ్ అండ్ డిస్కషన్ విత్ శ్రీధర్ మహారాజ్. ఇంటర్నెట్లో చాలా టేప్స్ ఉన్నాయి. వాళ్ళందరూ 4 ఇయర్స్ వెళ్ళారు జీబీసీ మెంబర్స్ అందరూ. అతని దగ్గర మా గురు మహారాజ్కి ఏదైతే బుక్ ప్రభు సబ్జెక్ట్ చేయదు సార్, మా గురు మహారాజ్ మా గురు మహారాజ్ కూడా దీనిలో శ్రీధర్ మహారాజ్తో డిస్కషన్ చేస్తున్నారు. సీన్ దిస్ బుక్, మా గురు మహారాజ్ డిస్కషన్ విత్ శ్రీధర్ మహారాజ్. యూ కెన్ రీడ్, యూ కెన్ రీడ్ దిస్, ఓకే, అండ్ టేక్ అండ్ కీప్ అండ్ యూ కెన్ రీడ్ అవర్ గురు మహారాజ్ డిస్కషన్ విత్ శ్రీధర్ మహారాజ్. బికాజ్ ప్రభుపాద ఏం చెప్పారంటే, లైఫ్ కన్ఫర్మ్ లైఫ్ మీరు సైంటిస్ట్కి ప్రచారం చేయండి. ఇప్పుడు ఆ లైఫ్ కన్ఫర్మ్ లైఫ్ ఎలా ప్రచారం చేయాలి, అదొక మెయిన్ అంటే ఈ డార్విన్స్ థియరీ డిఫీట్ చేయడం ఒకటి, కొంత మన సిద్ధాంతం వేయడం సెకండ్, అది దీంట్లో డిస్కషన్ అయినది. సబ్జెక్టివ్ ఇవల్యూషన్ ఆఫ్ కాన్షియస్నెస్ అంటే ఈ చేతన ఇలాగ ఒక జీవికి ఒక శరీరం నుంచి వేరే శరీరం పట్టిన వెళ్తుంది. అది కూడా భక్తుల్లో కూడా చేతన పరివర్తన అవుతే హయ్యర్ భక్తి గురుకు వస్తారు. వైకుంఠ భక్తులు కూడా బృందావన భక్తి గురికి వస్తారు. బృందావన భక్తుల్లో కూడా ఒక సఖ్య నుంచి మాధుర్య భక్తి దిగు వస్తారు. ఉన్నాయండి అలాంటివి, అన్నీ డీటెయిల్స్లో ఉన్నాయి. ఎలాగ అది అవుతుంది, ఎవల్యూషన్ ఎలాగ అవుతుంది, అలాగ మనం జీవులన్నీ హయ్యర్ స్టేజ్ దిగు వెళ్తున్నాయి. లక్ష్మీలు కూడా ప్రోగ్రెస్ అవుతుంది, లక్ష్మీలు కూడా ప్రోగ్రెస్ అవుతుంది. లక్ష్మి ధ్యానం చేస్తుంది, బెల్లవన్ను ధ్యానం చేస్తుంది. అది అల్టిమేట్ స్టేజ్ అవుతుంది, ఎందుకు చేసేది, ధ్యానం చేస్తుంది. నాకు అది కావాలి, ఆ బృందావనం కావాలి. ఆల్వేస్ ఆన్ ప్రోగ్రెస్. కృష్ణుడు నవజోగన్, ఆల్వేస్ యంగ్, కృష్ణుడు ఆల్వేజ్ యంగ్, ఎవర్ చేంజింగ్, ఎవర్ యూత్ఫుల్. అలాంటిది శ్రీధర్ మహారాజ్ కాన్సెప్షన్ దీనిలో ఉన్నారు. నేను చదవడం చూడండి, చాలా బాగా డిస్కషన్ చేస్తున్నాను. గురు మహారాజ్, మా గురు మహారాజ్ చెప్పారు, శ్రీధర్ మహారాజ్ ప్రభుపాద ఆస్క్డ్ యూ టు బిల్డ్ ద టెంపుల్ ఆన్ ద టూంబ్ ఆఫ్ ద డార్విన్. డార్విన్ తెలుగులో చెప్పండి. ప్రభుపాద్ వారికి చెప్పారు, డ్యూటీ ఇచ్చినారు మా గురు మహారాజ్కి, మందిరం రూపాద్ నీకు ఇది సేవ ఇచ్చినారు, డార్విన్ సమాధి మీద ఈ మందిరం కట్టాలి. అంటే మెటీరియలిజం మీద ఫినిష్ చేసి టెంపుల్ కట్టాలి. ఆ సేవ మా గురు మహారాజ్ చేశారు, మాకు కూడా అది చేయమని చెప్పారు. ఇది మాది సేవ గురు మహారాజ్ ఇచ్చింది. ఈ సైంటిఫిక్ ప్రీచింగ్ సైంటిస్టులకి డిఫీట్ చేసి ఈ గురంగ మహాపురుషు. దట్ ఈస్ ప్రూవ్ ఆల్రెడీ, ఓన్లీ డొగ్మాటిక్ ఫెయిత్. నౌ మెనీ పబ్లికేషన్స్ వీఆర్ డిస్కసింగ్ ఈ కాలేజెస్ చూసి సైంటిస్ట్ ఛాలెంజింగ్ దట్ ఐడియా గురు మహారాజ్ ఎఫెక్ట్. దిస్ ఇస్ ద మిషన్ ఆఫ్ అవర్ గురు మహారాజ్ సైంటిఫిక్ ప్రీచింగ్. సో దీస్ థింగ్స్ హ్యాపెండ్. సో వీఆర్ ఫార్చునేట్, గోవింద మహారాజ్ ఉన్నప్పుడే అతను గోవింద మహారాజ్కి ఆచార్య చేసేవారు. మీ గురుగారు కూడా శ్రీధర్ మహారాజ్ అండలోనే సేవ చేసేవారు, బ్రహ్మచారి సేవ చాలా సంవత్సరాలు చేశారు, 16 ఇయర్స్. ఐ నో వెరీ వెల్ యువర్ గురు మహారాజ్ డీటెయిల్స్ అని, బికాస్ హీ సర్వ్డ్ ఇన్ అవర్ మై భక్తి వైభవ పురి మహారాజ్, ఇవాజ్ బ్రహ్మచారి అండర్ శ్రీధర్ మహారాజ్. శ్రీధర్ మహారాజ్ డిక్లేర్డ్ అండర్ హిజ్ ప్రెజెన్స్
जब गोविंद महाराज विल द नेक्स्ट आचार्य गोविंद महाराज नेक्स्ट आचार्य इन हिज प्रेजेंस ही डिक्लेयर्ड गोविंद महाराज नेक्स्ट हिज विल इज देयर दैट विल नेवर वी सी लाइक दैट एंड मीर एप्पुडु चूड अलग एंदुकंटे इस्कॉन लो इलाट गोडवलन्नी जरिगे अवरो गुरु अय्यि इटवक इदैपि जैलपुरल अला जरिगे सिद्धमाल प्रेजेंस चूसारु बन्नि चाला मंदी अंटे భవానంద స్వామి ఇలాగైంది అప్పుడు సిద్ధ మహారాజ్ మా మఠంలో కూడా ఇలాగ అవుతుంది ఫ్యూచర్లో అనిసి అతను ఉన్నప్పుడే అతను డిక్లేర్ చేశాడు గోవింద మహారాజ్ ఈ ద నెక్స్ట్ ఆచార్య హూ ఎవర్ వాంట్స్ టు ఫాలో హిమ్ దే కెన్ బి ఇన్ మై మఠ్ దోస్ హూ డోంట్ వాంట్స్ టు ఫాలో దే కెన్ డూ దేర్ ఓన్ సెంటర్స్ అండ్ కంటిన్యూ బట్ నాట్ ఇన్ మై మఠ్ ఇది డైరెక్ట్ వీళ్ళు ఇచ్చింది సిద్ధ డైరెక్ట్ అది అంత సంపత్తి అంట గురుగోరంగ గోవింద సుందర్ పేరులో రాసినాడు విగ్రహం పేరులో ఎంత శత్రు శాస్త్రతో మఠం సంపత్తి అంతా విగ్రహం పేరులో రాసినాడు ఇలాంటిది ఎప్పుడైనా వీళ్ళు చూడలే సంపత్తి అంతా విగ్రహంలో ఈ సేవకుడే అతనికి సేవ చేస్తాడే అతనిది అది కాదు ఇలాంటిది వీళ్ళు అందుకోసమే గోవింద మహారాజ్ సేవాయత్ ఆచార్య రూపంలో సేవ చేశారు గోవింద మహారాజ్ కూడా 2010లో డిసపేర్ అయ్యారు 2009 వ్యాస్ పూజలో అతను కూడా డిక్లేర్ చేశారు వీడియోలో అందరు ముందర నేను భక్తి నిర్మల ఆచార్య మహారాజ్ ఆచార్య చేసాను మీ అందరూ ఫాలో అవ్వండి ఇలాగా సిద్ధ మహారాజ్ లైన్ లో ఇప్పుడు ఆచార్య మహారాజ్ ఉన్నారు గోవింద మహారాజ్ 2010లో సమాధి తీసుకున్నారు మార్చ్ ఆఫ్టర్ గోర్ పూర్ణిమ అప్పుడే సమాధి అయింది మార్చ్ 2010 మార్చ్ అది గోర్ పూర్ణిమకి వచ్చారు అప్పుడు మీరు దాని తర్వాత డిసపేర్ అయ్యారు గోర్ పూర్ణిమ గోర్ పూర్ణిమ ఆఫ్టర్ 10 days or 15 days తర్వాత ఈ క్యాలెండర్ మాది మటంలో ప్రింట్ అవుతుంది ఆ డేట్లో డిసపేర్ అయ్యారు కదా ఆ డేట్ దాంట్లో లేదు సర్ప్రైజింగ్లీ ఎప్పుడు ఇయర్ ప్రింట్ అవుతుంది ఎప్పుడైనా మిస్టేక్ అవ్వలేదు ఆ డేట్ లేదు దాంట్లో క్యాలెండర్లో అందరు ఆశ్చర్య ఆ డేట్లో అతను డిసపేర్ అయ్యారు అది ముందనే ఫ్యూ మంత్స్ బ్యాక్ అతను బ్యాస్ పూజ డిసెంబర్లో అవుతుంది అప్పుడు అతను డిక్లేర్ చేసి ఆచార్య మహారాజ్ని ఆచార్య చేస్తున్నాం ఇలాగా మనం ఫాలో అవుతున్నాం దీంట్లో మన దెర్ ఈజ్ నో వాట్ యూ కెన్ సే థింకింగ్ ఆర్ సంథింగ్ డైరెక్ట్లీ ఈజ్ బీన్ గివెన్ ఇన్ దిస్ వీ ఆర్ ఫాలోయింగ్ అవర్ గురు మహారాజ్ టోల్డ్ ఫలు దామోదర్ మహారాజ్ యూ ఫాలో పురి మహారాజ్ ఫర్ సైంటిఫిక్ రీజన్ అండ్ పురి మహారాజ్ ఐ ఆస్క్ గివ్ మీ బ్రాహ్మణ్ దీక్ష హీ టోల్డ్ ఐఎమ్ నాట్ క్వాలిఫైడ్ నేను క్వాలిఫైడ్ కాను ఐ కెన్ గివ్ యూ సైంటిఫిక్ ట్రైనింగ్ బట్ యూ గో అండ్ టేక్ దర్ ఇస్ హైయర్ వర్షన్ ఆఫ్ గోవింద్ మహారాజ్ యూ గో అండ్ టేక్ ఫ్రమ్ హిమ్ అలాగా గోవింద్ మహారాజ్ అయితే మేము వచ్చాం పురి మహారాజ్ నాకు ట్రైనింగ్ ఇస్తున్నారు సైంటిఫిక్ ప్రచారంలో అది అతను కూడా శిష్యులు చేయకుండా చాలామంది రూపాయ భక్తులు శిష్యులు ఉన్నారు మన మన మఠంలో గోస్వామి మహారాజ్ అశ్రం మహారాజ్ జనార్దన్ మహారాజ్ అందరూ జీవిస్తుంది రూపా టైం వీళ్ళందరూ ఉన్నారు మన మఠంలో ఎందుకంటే రూపాయలు డైరెక్ట్ ఆర్డర్ అందుకోసం ఫాలో సుతస్రవ ప్రభు ఇప్పుడే వైష్ణవ్ మహారాజ్ ఇప్పుడే సరే వదిలేరు అమెరికా చాలా చాలా అలాగే ప్రభుపాద్ గారు భక్తులందరూ దిస్ టైప్ ఆఫ్ రిలేషన్స్ దే హ్యావ్ ప్రభుపాద్ వెరీ క్లోజ్ రిలేషన్ సిద్ధ మహారాజ్ ద ఫ్యామిలీ అతని సిస్టర్కి బై ఫోర్స్ ప్రభుపాద్ గారు ఈ ప్రపన్న జీవనామైతే సిద్ధ మహారాజ్ ప్రింట్ చేయాలి నువ్వు నీకు డబ్బులు ఇవ్వాలి బై ఫోర్స్ పట్టుకుని వచ్చి ఆ బుక్ ప్రింట్ చేశారు అలాగే రిలేషన్ ఉండాలి సిద్ధ మహారాజ్ మఠంకి వచ్చి అతని సిస్టర్ విజిట్ చేశారు ప్రభుపాద్ గారి సిస్టర్ వస్తే అతనితో చాలా ఫ్రెండ్స్ వచ్చినారు ఈ సిద్ధర్ మహారాజ్కి తినడానికి కూడా ప్రసాదం దొరుకుతుందా అని అడిగారు ఎందుకంటే అలాగే ఒక హట్ గడ్డి హట్ ఉండదు కదా దాంట్లో పెద్ద జెండా ఉన్నది దాని రాయవైనది ఈ మఠంది మహిమ పూరా విశ్వంలో ప్రచారం అవుతుంది ఒక హట్ ఉన్నది అందరూ అన్నారు ఏంటిది ఒక హట్ ఉన్నది ఇది విశ్వంలో ఎలా ప్రచారం అవుతుంది మహిమ సిద్ధర్ మహారాజ్ ఎంత పెద్ద జెండా అక్కడ పెట్టి ఈ హట్లో కూర్చొని ఇలాగ రాయిస్తారు శ్లోకం శ్లోకం రచన చేశారు అప్పుడు ఆ ఫ్రెండ్స్ ఏంటంటారంటే అది తినడానికి కూడా ప్రసాదం దొరుకుతుందా అంటే ఏం చెప్తావు గోపాదా సిస్టర్ అన్న యేసుగుప్తు గోపాల సిస్టర్ ఏం చెప్తావు లక్ష్మి రోజు వచ్చి స్వీపింగ్ చేస్తుంది గోవింద దీంట్లో నాటి మందిర్లో ఎవ్రీడే లక్ష్మి ఈజ్ కమింగ్ అండ్ స్వీపింగ్ ద నాటి మందిర్ గోవింద్ అండ్ లార్డ్ ఈజ్ దినబంధు రైట్ ఇప్పుడు చూడండి పూర్వ వరల్డ్లో 108 సెంటర్స్ గోవింద్ మహారాజ్ సుధా మహారాజ్ కృపా వల్ల ప్రచారం చేశారు 108 సెంటర్స్ సిద్ధ మహారాజ్ది రైటింగ్స్ ఉత్తి అతనికి మాటలు ఇనిసి వేరే వేరే ఇంచి మనుషులు వచ్చేవారు ఒక టేప్ ఎన్నిగానే మనుషులు వచ్చేవారు సీగుండ్ ఇస్ గ్రేస్ గోల్డెన్ బల్కన్ ఆఫ్ డివైన్ లా బుక్స్ చదవండి ఇలాంటి సిద్ధాంతాలు ఎక్కడ మీకు దొరకదు
రూపం ద్వారా భగవద్గీత చదివారు శ్రీధర్ మహారాజ్ అని రూపా ఆ శిష్యులు చెప్పారు, మీరు భగవద్గీత చదివితే మీరు ఫెయింట్ అయిపోతారు, ఈ భగవద్గీత చదివితే మీరు ఫెయింట్ అయిపోతారు. అట్టేపు బృందావన్ కన్సెప్షన్ ఇస్ దేర్ హిడెన్ ట్రెజర్ ఆఫ్ స్వీట్ అబ్సల్యూట్. ప్రభుపాద్ గివెన్ యాజ్ ఇట్ ఈస్, బట్ హీస్ గివెన్ హిడెన్ ట్రెజర్ ఆఫ్ స్వీట్ అబ్సల్యూట్. యూ హ్యావ్ టు కమ్ టు హైయర్ స్టేజ్, యూ హ్యావ్ టు కమ్. ప్రభుపాద్ వాంటెడ్ యూ హ్యావ్ టు కమ్, అదర్వైజ్ యూ బి చాంట్ అండ్ బి హ్యాపీ. యూ వాంట్ టు బి అన్హ్యాపీ, యూ హ్యావ్ టు కమ్ అండ్ యాక్సెప్ట్ ఇట్, దెన్ యూ విల్ రిసీవ్ ఇట్. శ్రీధర్ మహారాజ్ రిప్రజెంటేటింగ్ సచ్ కన్సెప్షన్ అండ్ ప్రభుపాద్ గివెన్ అస్, టేక్ దిస్. Those who will accept it, they will get that taste of that mood. And that mood is very important. But Siddhar Maharaj is distributing, that mood is so important. That is very, very important. Siddhar Maharaj, first Vrindavan ile, Prabhupada disappeared in Darwad. Vrindavan alte, akaratanaki, Nityananda Prabhu, degiriki ralaniki instruction ichindi. Ee Mahaprabhu sthanam ki. నవదీప్ ధామ్ సిద్ధమ్మ అనుకున్నారు, మహాప్రభు దేవస్థానంలో నాకు జాగా దొరకదు, నిత్యానంద ప్రభు కృప దొరకపోతే. అందుకే ఏకచక్ర ధామంకి వెళ్ళారు. ఏకచక్ర ధామంకి వెళ్తే నిత్యానంద ప్రభుకి ప్రణామం చేసి అన్నారు, ఐ నీడ్ యువర్ మర్సీ నిత్యానంద అనేసి ప్రణామం చేసి అక్కడ రెస్ట్ తీసుకున్న రాత్రి అది నిత్యానంద ప్లేస్ ఉన్నది. అతను ఆ గోస్వామి సిద్ధమ్మారాజు చాలా అక్కడ సహజ గోస్వామిలు ఉన్నారు ఆ నిత్యం జన్మస్థానంలో కూడా. ఆ తర్వాత అతను శ్రీధర్ మహారాజ్కి రెస్ట్ కోసం ప్లేస్లో అవన్నీ చాలా అతను రెస్పెక్ట్తో ఇచ్చారు. శ్రీధర్ మహారాజ్ ఉన్నారు రాత్రి కూడా అతను నిత్యానంద స్వప్నంలో చెప్తున్నారు, నీకు ఇంత కృప దొరికింది, ఆ కృపను డిస్ట్రిబ్యూట్ చేయటం లేదు, ఇంకా కృప కావాలా అని అడిగారు ఇతను. దాని ముందున యాక్చువల్లీ శ్రీధర్ మహారాజ్ దీక్ష అయిపోయింది. రూపాద్ వారు డిసైపర్ అయిపోయిన తర్వాత చాలామంది వచ్చి సన్యాసం తీసుకున్నారు, ఎందుకంటే వాళ్ళు రూపాద్ వారు సేవ చేస్తాను మహారాజ్, నాకు సన్యాసం లేదు. చాలామంది ఎక్కేశ్వర మహారాజ్, తర్వాత సిద్ధాంతి మహారాజ్, చాలా మహారాజులు అందరూ సన్యాసం తీసుకు, పెద్ద పెద్ద మహారాజులు అందరూ సన్యాసం తీసుకుని శ్రీధర్ మహారాజ్. అతను అతను ఎప్పుడైనా శిష్యులు చేయలేదు, ఇలా హరినామం దీని దీక్ష డీలేదు. ఎందుకంటే అతను లో అన్నప్పుడు ఎలోన్ లోన్లీ ఫీల్ చేసాడు, నేను అంత క్వాలిఫైడ్ కాను. నిత్యానంద ప్రభు ఇలా చెప్పిన తర్వాతే అతనికి ఈ డిస్ట్రిబ్యూషన్ చేయాలని ఇన్స్ట్రక్షన్ వస్తే అతను డిస్ట్రిబ్యూషన్ చేశాడు. నవదీప్ ధామం వచ్చి అప్పుడు చాలా సంవత్సరాల తర్వాత, అండ్ హీ మేక్ వెరీ ఫ్యూ డిసైపుల్స్ మెనీ కామ్. అతను కూడా చాలా నవదీప్లో ఎంతెంత జాగాలు అతనికి ఇచ్చేవారు, మాయాపూర్ ఆ లైన్ అంతా చాలా ల్యాండ్స్ సిద్ధమని అతను సిద్ధాంతి మహారాజ్ మహారాజ్కి అందరికి ఇచ్చారు. అన్నారు, నేను అక్కడే ఉంటాను, ఎక్కడ మహాప్రభు అపరాధులకి క్షమించారు, అది అపరాధ భంజన్ పాట, నేను జన్మ అపరాధిని, నేను అక్కడ ఉంటాను. ఇలాంటి అతను సిద్ధాంతం అపరాధ భంజన్ పాటలో అతను తీసుకున్నారు షెల్టర్, నేను అపరాధిని. మరి అతని సిద్ధాంతం ఏంటంటే, నేను ఎక్కడికి వెళ్ళను, అవగాని నా దగ్గర కొంచెం ఏంటైనా నేర్చుకోవడానికి ఇష్టం ఉంటే అది ఇక్కడికి వస్తే మంచి. అతని దా సిద్ధాంతం సుధర్మ. ఈ ప్రభుపాద్ వారి భక్తులందరూ పంపించారు వెస్టర్న్ నుంచి, ఏసీ భక్తులందరూ ప్రభుపాద్. అప్పుడు సుధర్మ అన్నారంటే, చూడండి ప్రభుపాద్ వారు నాకు భక్తి సిద్ధాంత సొసైటీకి ప్రభుపాద్ చెప్పింటే నాకు వెళ్ళి బయట ప్రచారం చేయమనిసి, అతను నా హెల్త్ అప్పుడు చాలా ఇంకా అతను హెల్త్ అంత మంచిగా ట్రబుల్ చేయలేదు, నా గురుమారి ఆదేశం చూడండి, ఆ గురు మహారాజే నా దగ్గరే పంపిస్తున్నారు, వీళ్ళకి అది నేర్పించారు, నా దగ్గర గురు మహారాజ్ని వాళ్ళు పంపిస్తున్నారు. ది ఆల్ కేమ్ టు లిసన్ ఫ్రమ్ శ్రీధర్ మహారాజ్, ది ఆల్ కేమ్ టు లిసన్. అండ్ ఆ టైంలో ఇలాంటి లెక్చర్ అతను ఇచ్చారు ఎప్పుడైనా చూడలేదు. లైక్ నెక్టర్ ఈజ్ ఇంగ్లీష్ లైక్ పోయమ్, ఇంగ్లీష్ బికమ్ లైక్ పోయమ్. శ్రీధర్ మహారాజ్ ఈజ్ స్పీకింగ్ లైక్ పోయమ్. ఇప్పుడు శ్రీధర్ మహారాజ్ ఈ మఠంలో ప్రభు నడుస్తున్నాము, ప్రభుపాద డిసైపోయిన తర్వాత గూడి మఠంలో, అప్పుడు అతను ఏం రాశారు తెలిసిందా, అది రాశారు, ఇది నా హార్ట్కి సాటిస్ఫాక్షన్ ఇస్తారు, ప్రపన్న జీవనామృత. అంటే సరెండర్ డివోటీది జీవనంలో ఏం అమృతం ఉన్నది, అప్పుడు శరణాపన్న అయినాడు భక్తుడు ఆ జీవనంలో ఏం అమృతం ఉన్నది, అలాంటిది అతను రచన చేశారు. అది చదివేసి అతను గోడబుద్ధ సందరు, శ్రీధర్ మహారాజ్ అవర్ హార్ట్ వాజ్ బర్నింగ్ అండ్ యూ గివెన్ రియల్ నెక్టర్ టు సాటిస్ఫై అవర్ హార్ట్. అంటే ఈ శరణాపణగనం లేదనిసి మనకి ప్రాబ్లం ఉన్నది, శరణాపన్న అవుతే ప్రాబ్లమ్స్ ఉంటుంది. ఆ శరణాపన్న జీవనం గురించే ఆ చదవండి ఎప్పుడైనా, లైఫ్ నెక్టర్ ఆఫ్ సరెండర్డ్ సోల్స్, ప్రపన్న జీవన ఆ బుక్ నది చాలా సస్తు నుంచి శ్లోకాలన్నీ కలెక్ట్ చేసి శిబిరం అందించింది. ఎప్పుడైనా మీరు వీలవుతే చదవండి ఈ బుక్స్ అని, దిస్ ఈజ్ ఇంపార్టెంట్.
దిస్ ఈజ్ వాట్ సోసర్ ఠాకూర్ హ్యాస్ గివెన్ అస్ ఇఫ్ యు కెన్ డూ దాట్ అండ్ యూ విల్ గెట్ ద రియల్ మర్సీ ఆఫ్ సరస్వతి ఠాకూర్ అండ్ ఏ శివక్యన్ స్వరూపాల్ డిజైర్ యూ కెన్ ఫుల్ఫిల్ అండ్ మై గురు మహారాజ్ వాజ్ సో హ్యాపీ టు సెండ్ అస్ టు దిస్ లైన్ హీ టోల్డ్ మీ దట్ ఐ ఆస్క్డ్ హిమ్ బికాస్ సో మెనీ పీపుల్స్ టాక్ అబౌట్ అథారిటీ ఐ టోల్డ్ గురు మహారాజ్ హౌ కెన్ వీ నో హూ ఈజ్ ద అథారిటీ సో మెనీ టాక్ అబౌట్ అథారిటీ ఐ టోల్డ్ దట్ హూ రిపీట్స్ ద సెంటెన్స్ ఆఫ్ సాధు అండ్ శాస్త్ర ఈజ్ అన్ అథారిటీ అండ్ ఐ ఆస్క్ ప్రీవియస్లీ వన్ క్వశ్చన్ ప్రీవియస్ టు దట్ ఐ ఆస్క్ ఏ క్వశ్చన్ వాట్ ఈజ్ హ్యూమిలిటీ ఈ టోల్డ్ అసెప్టింగ్ ద అథారిటీ ఈజ్ ద హ్యూమిలిటీ హ్యూమిలిటీ అసెప్టింగ్ ద అథారిటీ ఈజ్ ద హ్యూమిలిటీ ఇఫ్ యూ అసెప్ట్ దట్ ఈస్ యువర్ హంబుల్ హూ ఈజ్ అథారిటీ యూ హ్యావ్ టు అసెప్ట్ దెన్ ఇట్ ఈజ్ హంబుల్నెస్ సో దిస్ విత్ దిస్ ఐ కంక్లూడ్ యు హ్యావ్ ఎనీ క్వశ్చన్స్ యూ కెన్ ఆస్క్ నేను మా గురు మహారాజ్ అడిగాను హ్యూమిలిటీ ఏంటి హ్యూమిలిటీ తెలుగు ఏంటంటారు You have to find a word for that in Telugu. Humility. I don't know in Telugu what you can say. Humility. Dainyata. Humility ain't any again, my guru has. Naru, humility ante. మనం అథారిటీకి ఫాలో అవడమే హ్యూమిలిటీ హ్యూమిలిటీ అంటే ఒక ఇలా కొట్టి ఇలా చూపించడం హనుమంతుడు కూడా హంబుల్ అతను గదాతోని కొట్టినాడు లంక కాల్చాడు అతను కూడా హంబుల్ నేను అప్పుడు అన్నారు అథారిటీ అవరు అని అడిగాను ఆడుతున్నారు అవరు సాధు శాస్త్రాకి ఫాలో అవుతున్నాడు యాజ్ ఇట్ ఈస్ రిపీట్ చేస్తున్నాడు అదే వర్డ్స్ అతను అథారిటీ అడిగాను వెరీ సింపుల్ ఎస్ చెప్పండి ఎవరైనా దేవుడికి ఏదైనా ఆఫరింగ్ చేస్తే దేవుడు ఆ లెవెల్ బట్టి తీసుకుంటున్నాడు ఆ లెవెల్ బట్టి కృప ఇస్తున్నాడు చెప్పండి ఎవరైనా దేవుడికి ఏది ఇస్తున్నారు అతని ప్రశ్న ఏంటంటే ఈ రిత్వికులు కూడా ఇలాగ దేవుడికి భోగం ఇస్తున్నారు ఈ గోడెమ్మటం ఇసుకలు కూడా ఇలాగ భోగం ఇస్తున్నారు అయితే ఆ ప్రసాద భోగం దేవుడు తీసుకుంటున్నాడా లేదా నేను చెప్పాను ఎవరైనా దేవుడికి ఏదైనా ఇస్తే దేవుడు ఆ లెవెల్ పెట్టి అది తీసుకుంటున్నాడు ఏ యథా మాం ప్రపద్యంతే తాం సతైవ భజామ్యహం మీరు కోపం అయితే కూడా కోపం కూడా తీసుకుంటున్నాడు ప్రసాదం భోగం ఏంటి కోపం కూడా తీసుకుంటున్నాడు మీరు కోపం అయితే కోపం కూడా తీసుకుంటున్నాడు అది మనం ఏ భావం ఉంటుంది దేవుడికి ఇస్తున్నాం వేరే వేరే సెంటర్స్లో వేరే వేరే భావంతో ఇస్తున్నాం వేరే వేరే గురు లైన్తో అది వెళ్తుంది మీది కనెక్షన్ లేకపోతే మీరు మీ ఓన్ కెపాసిటీ ఎంత ఉన్నది అంత డైరెక్షన్ తీసుకుంటాం మీ కనెక్షన్ లేదు రిత్వికంటే నో కనెక్షన్ ఎందుకంటే నేను వ్యాసదేవి విగ్రహం పెట్టుకున్నాను ఎక్కులబిడ్డు ఎక్కులబిడ్డు ఏం చేశాడు అదేనండి ద్రోణాచార్య విగ్రహం కట్టి నేను ఆ ద్రోణాచార్య శిష్యుడు హూ ఆర్ యూ సే ద్రోణాచార్య వాజ్ వెరీ యాంగ్రీ హూ ఐ డోంట్ నో హిమ్ ఈజ్ నాట్ మై డిసైపుల్ ఈజ్ నాట్ మై డిసైపుల్ ద్రోణాచార్యుడు నో హీ సేయింగ్ యువర్ డిసైపుల్ కాల్ హిమ్ యూ అసెప్ట్ మీ ఎస్ గురు యాస్ అండ్ కాట్ యువర్ ఫింగర్ యూ వాజ్ పనిష్డ్ వై పనిష్డ్ ఎందుకు పనిష్మెంట్ ఇచ్చాడు గురువుకి అలాగ తీసుకోలేము జబర్దస్తి చేపిస్తున్నారు ఎనీబడి ఫాలో కరెక్ట్లీ సిద్ధాంతం గురువు విల్ టీచ్ యూ హౌ టు డూ ఏ చేయలేదు నేర్పిస్తుంది అది ఎక్కలబడి లేకపోతే ఎలాగా ఎక్కలబడి సిద్ధాంతం కాదు కదా ముందు లీవింగ్ ఏజెంట్ కావాలి లీవింగ్ ఏజెంట్ ఈజ్ నెససరీ ఎవరు శాస్త్ర మనకి డైరెక్ట్ చెప్పదు
ఓ నేను శాస్త్రం చదివేసుకున్నాను నాకు అంత నాలెడ్జ్ తెలుసు. శాస్త్రం మీరు చూపట్టుకొని తిప్పేసి మీకు నేర్పించదు. లివింగ్ ఏజెంట్ ఈ విల్ టీచ్. యాక్చువల్లీ రిత్విక్ సిస్టంలో మేము రూపాద అని చెప్తున్నారు. వాళ్ళు రూపాద బిగ్గరం పెట్టి ఆల్ దిక్కు సహిస్తున్నారు, ఆల్ నేర్పిస్తున్నారు. రూపాద వారు మీకు నేర్పిస్తున్నారు. అందుకోసమే ఆల్ చేతన బట్టి మీకు దొరుకుతుంది. ఆలేం భోగం పెడుతున్నారు, ఆల్ కెపాసిటీ. ఏదైనా మనుషుడు కూడా భోగం పెట్టవచ్చు, నో ప్రాబ్లం. మాత్రం ఆరు గురువు ఉన్నారు, నిజంగా గురువు ఉన్నారు. ఆల్ భోగం పెడితే మీకు ఆ గురువుది కన్సెప్షన్ దొరుకుతుంది. ఆర్డినర్లీగా దేవుడు అలాగా ఇన్స్టెడ్ ఆఫ్ డూయింగ్ డైరెక్ట్లీ కుకింగ్ టు యువర్ సెల్ఫ్ యు ఆర్ గివింగ్ సమ్ బెనిఫిట్. ఇదే పెరట్ కూడా ఒక చిలక ఉన్నది, చిలకలో మీరు హరే కృష్ణ నేర్పించండి, చిలక కూడా హరే కృష్ణ అంటారు. దానిలో కొంచెం బెనిఫిట్ దొరుకుతుంది. మాత్రం చిలకకి ప్యూర్ డివోషన్ దొరకదు, ఎందుకంటే కన్సెప్షన్ లేదు చిలక. అర్థమైనా మీకు మిషన్ కూడా హరే కృష్ణ జనవరాలతో చెప్తుంది. దానిలో కూడా దాని బెనిఫిట్ దొరుకుతుంది. మాత్రం ఏ భక్తుడు ఒకసారి కూడా గురు అనుగతులు చేస్తే ఆ బెనిఫిట్ వేరే లెవెల్లో దొరుకుతుంది. అర్థమైనా మీకు వేరే ఉన్నది, డిఫరెన్స్ ఉన్నది, డిఫరెన్స్ ఉన్నది. ప్రసాదం కూడా డిఫరెన్స్ ఉంది, భోగం కూడా డిఫరెన్స్ ఉంది కదా. ఒకసారి ఈ సిద్ధ మహారాజ్ దగ్గరికి ఒక వైష్ణవుడు వచ్చాడు. రూపాలు వర్షిస్తుంది యశభక్తులు అనుకుంటారు. చెప్పారు, మహారాజ్ మేము సౌత్ ఇండియా వెళ్తున్నాం, చాలామంది భక్తులు శంకరాచార్యకి ఫాలో అవుతున్నారు, మేము నేర్పిస్తున్నాం, టీచింగ్ చేస్తున్నాం. శంకరాచార్య కూడా భజ గోవిందం అన్నారు. సిద్ధమ్మ చాలా యాంగ్రీ అయ్యారు. విఆర్ నాట్ వర్షిపింగ్ దట్ గోవింద్, మేము ఆ గోవిందకే పూజ చేయట్లేదు. అర్థమైంది? గోవిందో వెరీ మెనీ గోవిందోస్, విచ్ గోవిందో విఆర్ వర్షిపింగ్? చాలా గోవిందులు ఉన్నారు, మేము ఆ శంకరాచార్య వర్షిపింగ్ గోవిందో మేము గోవింద పూజ చేయట్లేదు. సిద్ధమ్మ చెప్పి అర్థమైందా మీకు? విఆర్ నాట్ వర్షిపింగ్ దట్ లడ్డు గోపాల్, లడ్డు గోపాల్ మీరు పూజ చేయట్లేదు. అది పుష్టి మార్గం. మేము ఎవరు పూజ చేస్తున్నాం? దాట్ గోవిందో విచ్ ఇస్ స్టాండింగ్ బిసైడ్ రాధారాణి అండ్ విచ్ ఈజ్ వర్షిడ్ బై రూప గోస్వామి. రూపానుగోధర, రూపానుగోధర. ఇలా ఇలాంటి మేము సేవ చేస్తాం, ఇది మన సిద్ధాంతం. అర్థమైందా? మరేం ప్రశ్నలు ఉన్నాయా? సనాతన్ గోస్వామి టోల్డ్ ఐ డోంట్ గోపాల్ డోంట్ కమ్ ఐ హావ్ మై గురుదేవ్ సిర్ డోంట్ కమ్. దిస్ ఇస్ భక్తి, దిస్ ఇస్ అవర్ భక్తి. రాధారాణి సో పవర్ఫుల్, అంత పవర్ఫుల్ కృష్ణుడికి దేవుడి నుంచి భక్తుడు చేసింది. కృష్ణుడు సంఘం తీసుకొని రాధారాణి సంఘం తీసుకొని దేవుడు పోసిన వచ్చి భక్తుడు అయిపోయారు. అంత పవర్ రాధారాణి దేవుడు. రాధారాణి కెన్ చేంజ్ కృష్ణ. వీఆర్ ఫాలోయింగ్ రాధారాణి అండర్ రూప గోస్వామి, నాట్ అండర్ సఖీస్, నాట్ అండర్ అష్ట సఖీస్. అందుకోసం అష్టసఖి పూజ మా సంప్రదాయంలో లేదు. ఇవన్నీ వీళ్ళందరూ ఆటోమేటిక్గా కల్టివేట్ చేశారు. ఇది లేదు మన దాంట్లో. సఖి లైన్లో వెళ్తే మనకు దొరుకుతుంది అది. సఖి లేదు చేయలేరు, రూపపుంజలు చేయకూడదు. డిఫరెన్స్ ఉన్నారు. అన్ని సిద్ధాంతం తెలుసుకోవాలి. గోడి సిద్ధాంతం వేరే లెవెల్. రూపమంజరి, మంజరి సఖి కాదు, వేరే డిఫరెన్స్. మంజరి అంటే చాలా యంగ్, సఖిలు అంటే గ్రోన్ అప్. సఖిలు రాధాకృష్ణుడు దాంట్లో వెళ్ళారు, పిల్లలు కదా ఇలా కలుస్తారు. అలాగే మొగ ఆడ భేదభావం తెలియదు. అందుకోసమే అతను వెళ్ళి సేవ చేయగలుగుతాడు. అలాంటి లైన్ మహాప్రభు ఇచ్చాడు, ధార ఇచ్చాడు. సఖీ లైన్ వెళ్ళాడు. థర్టీ అవర్స్ కాన్సెప్ట్స్, థర్టీ అవర్స్ సిద్ధాంతం. మెనీ ఫ్యూ పీపుల్ నోయింగ్ విచ్ ఈజ్ ఈజీ, ఎవ్రీబడీ ఫాలోస్. క్లాస్ వన్ అందరూ జాయిన్ అవుతారు. క్లాస్ టూ ఎంతమంది వస్తారు? క్లాస్ త్రీ ఎంతమంది వస్తారు? పిహెచ్డి ఎంతమంది వస్తారు? పోస్ట్ పిహెచ్డి ఎంతమంది వస్తారు? ఎవరిబడి జాయిన్ క్లాస్ వన్, నాట్ జాయినింగ్ మెనీ, క్లాస్ వన్ ఈజ్ ఆల్సో మెనీ. ఇప్పుడు గృహస్థుడు నామం తీసుకుంటే, హరినామం తీసుకుంటే గురువుకి ఎలా సేవ చేయగలరు? గృహస్థుడు హరినామం తీసుకుంటే గురువుకి ఎలా సేవ చేయాలి?
గృహస్థుడే అన్ని దిస్ ఆశ్రమాలకి అతను సేవ చేయడానికి కదా గృహస్థుడు బ్రహ్మచారి బానప్రస్థ సన్యాస్ వీళ్ళందరికీ అవసరం సేవ చేస్తారు గృహస్థుడే సేవ చేస్తారు గృహం ఏది అవుతే చేయరు గృహశాస్త్రం అంటే మూడు ఆశ్రమాలకి అలే సేవ చేస్తారు కదా మీరు లక్ష్మీ గడిస్తారు అది మీకోసం గడించకూడదు ఈ మూడు ఆశ్రమాల కోసం గడించాలి వాళ్ళకి సేవ చేయాలి మీకోసం గడిస్తే అది గృహం ఏది అయిపోతారు వెరీ ఈజీ గృహం ఏది గృహస్థాస్త్రం గృహం ఏది అంటే గృహ పరిక్రమ చేస్తుంటారు నా అమ్మకి ఇది కావాలి నా వైఫ్కి ఇది కావాలి యు ఆర్ సర్వింగ్ దేర్ డిమాండ్ బట్ యు సర్వ్ వైష్ణవ్స్ డిమాండ్ గురుదేవ్స్ డిమాండ్ గురుదేవ్ సేవ అర్థమైందా గృహస్థ ఇస్ వెరీ పవర్ఫుల్ సర్వింగ్ త్రీ ఆశ్రమ్స్ ఓకే ఆ పురుషోత్తమ రూపు కెన్ స్పీక్ సంథింగ్ ఫ్యూ మినిట్స్ మహారాజ్ ఇప్పుడు హరినామం గురువు లేకుండా చేయకూడదు అన్నాడు ఇలా చేసే దానివల్ల ఫలితం చెప్పాను చిలక్ కూడా చేస్తుంది చిలక్ కూడా చేస్తుంది మనం అలాంటి వైష్ణవుల దగ్గర తీసుకుంటాం అలాంటి పవర్ కూడా ఉండాలి మేనేజర్ ఇచ్చాడు మేనేజర్ లాగా అవుతుంది భక్తి మేనేజర్ ఇస్తే మేనేజర్ లాగా భక్తి అవుతుంది ప్రెసిడెంట్ ఇస్తే ప్రెసిడెంట్ లాగా భక్తి అవుతుంది సఖీ వర్షిపులు అవుతుంది సఖీ వర్షిప్ లాగా అవుతుంది సహజాలు ఇస్తే సహజలాగా అవుతుంది ఫుట్బాల్ ప్లేయర్ దొరికితే ఫుట్బాల్ నేర్చుకుంటారు క్రికెట్ ప్లేయర్ దొరికితే క్రికెట్ నేర్చుకుంటారు శుద్ధ భక్తి దొరికితే శుద్ధ భక్తి నేర్చుకుంటారు ఎలాంటిది ఎలాంటి మెడిసిన్ దొరుకుతుంది అలాంటి పవర్ ఉంటుంది కదా ఎలాంటి మెడిసిన్ అలాంటి పవర్ కదా అన్ని మెడిసిన్ ఒకే పవరా ఎలాంటి మెడిసిన్ అలాంటి పవర్ ఎలాంటి మెడిసిన్ ఒక సేమ్ మెడిసిన్ దొరుకుతుంటాయి ఒక 5 rupees 10 rupees 100 rupees 1000 rupees ఎందుకున్నారు సేమ్ మెడిసిన్ అంతా జ్వరంకి సేమ్ మెడిసిన్ ఎందుకున్నారు అంత డిఫరెన్స్ ఉంది అందుకోసమే భక్తి సన్ సోసర్ ఠాకూర్ ఎప్పుడైనా ఇలాగ 16 rounds మీరు ప్రాక్టీస్ చేసి గురుదేవి గారిని సిస్టమ్ లేదు మా మఠం కూడా ప్రభుపాద్ వారు కూడా వేసే భక్తులైన ప్రభుపాద్ ఫస్ట్ మీటింగ్లో మళ్ళా ఇచ్చారు ఈ సిస్టమ్ అంతా జీబీసీ ఆ 4 years తర్వాత స్టార్ట్ చేస్తారు అంతా ఇప్పుడు మేము ఇవన్నీ చూస్తున్నారు ఇది బికాజ్ ఆఫ్ నాట్ ఫాలోయింగ్ ప్రభుపాద్ ఇవన్నీ సిస్టమ్స్ ఎందుకు వచ్చాయంటే ప్రభుపాద్ ఫాలో అవ్వకుండా వచ్చింది ప్రభుపాద్ చెప్పారు సీతమాస్ గైడెన్స్లో ఉండండి 4 years అండ్ ఫాలో అయ్యారు అప్పుడు దాకా బాగుంది దాని తర్వాత ఈ సిస్టమ్స్ అంతా వచ్చాయి రావాలి రాకుండా పోదు ఎందుకంటే గురువు హెడ్ గివెన్ సంథింగ్ యూ హ్యావ్ టు ఫాలో గురుముఖ పద్మభాక్యో చిత్తదే కొరి ఆక్యో ఆరణా కొరో అనే ఆశ మీ మనసులో కానీ వేరే ఆశలు ఉంటాయి అనుకోండి అప్పుడు అలాంటివి దొరుకుతాయి రూపగోస్వామి అంటే స్టార్టింగ్ శ్లోకం అన్యోభిలాస శూన్యం వేరే విలాసాలు వదిలాండి అది రూపమంజరి ధార హరే కృష్ణ పతితానాం పావనేభ్యో కృష్ణ అతో విల్ స్పీక్ సంథింగ్ ఐ విల్ ట్రాన్స్లేట్ ఇన్ తెలుగు నేను ట్రాన్స్లేట్ చేస్తాను తెలుగు సో కెన్ యూ సింగ్ వన్ సాంగ్ So thinking, I think I just came to the conclusion that actually our condition is that we are all suffering in this world in one form or another. చెప్తున్నారు ఇవాళ నేను చేస్తున్నాను ఏ విషయం మీకు అందరికి చెప్పాలి అని అందరి అతని దగ్గర నా మనసులో కూడా వచ్చింది మనందరికీ తెలియాలి మేము చాలా చాలా జన్మలు పెట్టి సంసారంలో కష్టంలో ఉన్నాము అండ్ దెన్ ఐ వాజ్ థింకింగ్ about the story of Garuda. How Garuda relieved his mother from the, you know, false situation that she was put in by the trickery of Kadru. అన్నాడు గరుడ అమ్మ ఒక డిఫికల్ట్ కండిషన్లో వచ్చింది అది అలాగే గరుడు నుంచి అతనికి ఉద్ధారం చేసి దాని గురించి చెప్తాను
So you know, in generations and generations of snakes, they are afraid of Garuda. अंते ये पामलो जन्म जन्मांतर का बंसल अंदर गरुड़ में इधर अंते भयं तो बनता है. And you know, Kaliyanag is also another name is Kadrusuta. Kaliya अतं तेर पुड़ा Kadrusuta, Kadrusuta कोड़ी. So so we know that Kadru this Kaliya had come proud and he was not allowing that you know Garuda to have his you know offering. And he was himself taking it, and slowly, slowly, then Lord Krishna has given him some treatment, and then this way, when Lord put his footmark on the head of Kaliya, then he blessed him that now Garuda will not disturb you, because you will see the mark of my feet on your head. Telso Kaliya, the Garuda bhayam toni, akkada kochchedi, Jamuna kochi Krishnudu atani krupa chesi atani talli meeda paada chinnalu isthe. అని చెప్పాడు నా పాత చిల్డ్రన్ ఉన్నాయి గురుడు నీకు మా ప్రాబ్లమ్ చేయదు అని. అండ్ ఆల్సో ప్రీవియస్లీ వీ నో దట్ వెన్ వసికి నాగ్ వాస్ టు బి బ్రాట్ ఫర్ ద చర్నింగ్ ఆఫ్ మందార్ పర్వత్ దెన్ లార్డ్ హ్యాడ్ టోల్డ్ టు గరుడ యు ప్లీజ్ నౌ గో అవే బికాజ్ ఇఫ్ యు ఆర్ హియర్ వసికి విల్ కమ్. అదే వసికి కూడా ఇప్పుడు పాము సముద్ర మంథనం కోసం వచ్చింది అప్పుడు విష్ణుడు అతనికి ఆదేశించాడు నువ్వు ఇప్పుడు గరుడ నీకు చల్లిపో ఎందుకంటే నువ్వు ఉంటే వసుకి రాదు ఇక్కడికి అని. And we also have heard that in Bhagavat that when Lord came to rescue Vijendra, he came on the back of Garuda. ఇక్కడ తెలుసు గజేంద్ర రక్షణకు వచ్చినప్పటికీ గరుడు మీద కూర్చొని దేవుడు వచ్చాడు అని. And also when Bali Maharaj, the pure devotee, Shri Bali Maharaj, when his Shukracharya, his guru. So his guru actually prevented him from surrendering to Krishna, to Vamana. He says, "This, he has come to cheat you. He will take away whatever you have. I know him. He is Vishnu. Don't give him, you know, this some offering in the name of three pieces of land." And Krishna, after that, he went and took the mud, pad, bhumi, kaaval, and the. After that, after that, guru has appeared. After that, Vishnu, after that, ante patnal pothe, after that, he laga sabatun chay kordu. But then Bali Maharaj, because he was blessed by Prahlad, he was grandson of Prahlad Maharaj, and he had a good sense of what is pure devotion, so he did not heed to that instruction of Shukracharya and vowed to give everything to whatever Vamandev has asked. Only because he atan shuddha bhaktudu Bali Maharaj atan guru ki parityagam chesi అతను చెప్పాడు విష్ణు వస్తే అతనికి ఏది కావాలో అదే ఇస్తాను నేను అనిసి అంత అతనికి మీకేంటి కావాలో అలాగే ఇస్తాను అనిసి సపదం చేశాడు. సో అట్ ద టైమ్ ఆల్సో గరుడ అండర్స్టాండింగ్ ద మైండ్ ఆఫ్ లార్డ్ విష్ణు హీ బౌండ్ బలి మహారాజ్ విత్ వరుణ పాశం అండ్ అట్ ద టైమ్ ఎస్ ఐ థింక్ ఎస్ హీ డిడ్ దట్ గివ్ దట్. సో ఇన్ దిస్ వే యు ఫైండ్ దట్ గరుడ హ్యాస్ మెనీ పాస్ట్ టైమ్స్ ఇన్ ద యాక్టివిటీస్ ఆఫ్ లార్డ్. అలా టైంలో కూడా గరుడు కూడా వరుణ పాసులు అతనికి కట్టాడు బలి మహారాజ్కి అప్పుడు ఆ టైంలో అలాగే చాలా పాస్ట్ టైమ్స్ ఉన్నాయి గరుడివి లీలలు ఉన్నాయి అని చెప్తున్నాను. సో ఇన్ దిస్ స్టోరీ దట్ వాట్ హ్యావ్ వాట్ హ్యాపెండ్ ఇట్ యాక్చువల్లీ కశ్యప్ ముని హ్యాడ్ దిస్ టూ వైఫ్స్ దట్ ఈస్ కద్రు అండ్ వినత. కశ్యప్ మునిది రెండు వైఫ్స్ ఉన్నారు కద్రు మరియు వినత అని చెప్తున్నారు. అండ్ కృష్ణ హ్యాస్ టోల్డ్ ఇన్ ది భగవద్గీత దట్ పక్షినాం వైరుతేయశ్చ అస్మి among all the birds I am Garuda. Krishna kuda cheppinadu pakshillo nenu garudu. So then though both these ladies have two different mentalities, Kadru has idaru wives kuda mentality chala different. Kadru has a very envious type of mentality and this Vinata is very humble, polite and endowed with good qualities. Kadru di chala irsa bha manubhavu unnu mari inkoti Vinata demo chala mana humble ane manchi gunalanni unnu. So Kashyap Muni came and asked, so what do you want? So I will fulfill whatever your wishes. Either wives pili pilsi Kashyap Muni andaru meer idder gent kavali ani fulfill chestunnaru cheppandi. So then Kadru said, I want very fearful, dangerous and anybody should be afraid, that kind of children I want. Kadru enti annadu naaku alaati koduku kavali avarku chuste manasulo undu jadisipovali athanantha balam undali అలాంటి భయంకరమైన ఒక కొడుకు కావాలి. బట్ వెన్ ఇట్ వాస్ ఆస్క్డ్ ద సేమ్ క్వశ్చన్ వాస్ ఆస్క్డ్ టు వినత షీ సెడ్ ఐ వాంట్
very nice, humble, strong, and tejasvi, this kind of sons. అంటే ఇంకో వైఫ్ ఏంటన్నదంటే నాకు కూడా ఒక మంచి కొడుకు కావాలి, అవరు చాలా వినయ ఉంటాడు, అవరిది భక్తి భావం ఉంటుంది, అవరు మన స్ట్రాంగ్ ఉంటారు, అలాగే తథాస్తు చేస్తుంది. అండ్ సో ఇన్ డ్యూ కోర్స్ ఆఫ్ టైమ్ కద్రు గేవ్ 1000 ఎగ్స్. అంటే కద్రు ఏంటంటే సమయం వస్తే 1000 గుడ్లు వచ్చాయి అతని దగ్గర నుంచి. And Vinata gave only two little big size, two eggs only. Vinata emo rendu guddlu ichche, rendu small size. And then some time passed, and 1000 eggs hatched of Kadru, and a dangerous snakes came out. Kadru nunchi appudu aa guddlu nunchi pillalu vacharu, chaala chaala spawn anni vachi akka nunchi pedda spawn. Black colored, all kinds of, you know Kadru sutta, this Kali we have heard, one example, one name. And so many other like that, poisonous snakes appeared from the eggs of Kadru. But Vinata's eggs were not hatching for many years past like that. Vinata di matram aa gudlu nunchi pillalu raatundi chaala chaala samasyalu. So and Kadru was taunting people like that, so many things. So she became really impatient and broke one egg. Vinata ante appudu ee Kadru chaala atniki aa idi gudlu nunchi pillalu raavu ani cheppte adu koncham impatient ayi oka gudiki koncham eragottundi. So when she broke that, then a half formed, the body was formed, but the lower portion was not yet formed. One bird came out, and his name was Aruna. Adana nincha oka bird ochindi, adi sakam formation ayindi, atani peru Aruna. And Aruna told, "My dear mother, what did you do? You should be patient. This was not time for you to come out. Anyway, whatever you have done out of your impatience and bad association, so you have to pay for it, and you will become a servant of that Kadru. But be careful, don't break this other egg before its time. He will be able to relieve you from your this stressful situation." అబ్రెండంటే అతను చెప్పాడు వినతాకి ఆ పిల్లడు, ఏం చేసావు అమ్మా ఇలాగ నాకు ఈ పొజిషన్లో నువ్వు బయటకు తెచ్చావు, ఇది నా టైం రాలేదు కదా, నీకు కొంచెం పేషెంట్ ఉండవు, నీకు ఖరాబ్ సంగతి దొరికినాసి ఇలా చేసావు, నీ అందుకోసం ఈ అపరాధం కోసం నీకు ఆ కొద్దురు మండల్లో సేవకు చేయడం పడుతుంది, నీకు మొత్తం ఈ నెక్స్ట్ ఎగ్కి మాత్రం ఎప్పుడైనా బ్రేక్ చేయక దాన్ని టైం పట్టక రాని దీని నుంచి అవడు వస్తాడు, అతనే నీకు ఆ సర్వెంట్ పొజిషన్ నుంచి ముక్తి చేస్తాడు. అండ్ దెన్ వరుణ ఫ్లూ అండ్ బికమ్ ద చారియటర్ ఆఫ్ ద సన్ గాడ్. అప్పుడు వరుణ ఎగిరి వెళ్ళి ఆ సూర్యుడిది చారియటర్. అండ్ ఇన్ ద మీన్ టైమ్ వన్ డే వైల్ రోమింగ్ హియర్ అండ్ దేర్ places of the universe, then suddenly Kadru told, she is a cunning kind of lady, she told this Uchchaisrava, the horse has a black tail. She asked the question to actually this Vinata, what is her color? She said, I just saw the Uchchaisrava fly and he was completely white. She said, no, he has a black tail, this is Kadru said. And in this way they had a bet, and then said, if whoever sentence is found false, she will become the servant of the other. And she told her children to cling to the tail of this Uchchaisrava, and then the snakes were actually afraid of Kadru. So when they clung that, and again they flew, they saw the black tail, and in this way she had to become servant of this snake Kadru. Kadru ఏంటంటే ఇది వినతతను ఒక ఛాలెంజ్ చేస్తుంది. ఉచ్చేశ్వరవాది కలర్ అది టేల్ ఉంటుంది కదా, తోక్త కలర్ ఏంటంటే వైట్ నేను చూశాను, చూశారు ఎగ్రీ మీద చూశాను అంటే వైట్ అంటే ఓకే నేను ఛాలెంజ్ చేస్తున్నాను, తోక నల్ల అంటే నువ్వు నా సర్వెంట్ అవ్వాలి అని చెప్పింది కొద్దులు. ఏంటి ఈ పాములు అందరు పిల్లలు ఉన్నారు కదా, అది చెప్పింది మీరు వెళ్ళి ఆ ఉచ్చేశ్వరవాది తోక్కి చుట్టుకొని ఉండాలి, నల్లగా ఉంటారు కదా పిల్లలు, అప్పుడు అది వస్తే ఉచ్చేశ్వరవాసి చూస్తే నల్లగా ఉండాలి నువ్వు నా సర్వెంట్ తీసుకున్నది. సో దిస్ కేమ్ టు వెరీ డిస్ట్రెస్ఫుల్ సిచ్యువేషన్ ఫర్ హర్, అండ్ ఇన్ దిస్ వేస్ హియర్ టు బికమ్ సర్వెంట్. అండ్ ఇన్ డ్యూ కోర్స్ ఆఫ్ టైమ్ దిస్ అవర్ గరుడ ద బర్డ్ వైనతేయ, భగవంత వైనతేయ, హీ అపియర్డ్ ఫ్రమ్ దట్ అండ్ హీ వాస్ వెరీ బ్యూటిఫుల్, హీ కెన్ ఫ్లై ఇన్ డిఫరెంట్ రీజన్స్ ఆఫ్ ద స్కై. You know, when Lord Hanuman, he jumped to
Lanka, it is said he took the same path as the Garuda has taken. So that was the good, great qualification of Garuda. And then once upon a time, there was some attraction for nectar, the ambrosia nectar. ఏంటంటే గరుడు ఆ గుడి నుంచి బయటకు వచ్చాడు కొన్ని సంవత్సరం కొన్ని రోజుల తర్వాత ఆ గరుడు వచ్చిన తర్వాత గరుడు చాలా బలవంతుడే పక్షి అది ఎక్కడికన్నా ఎగిరిసి వెళ్ళగలుస్తాడు అట్నారు హనుమంతుడు లంక గింత వెళ్ళాడు కదా ఆ గరుడు ఏ డైరెక్షన్లో వెళ్ళాడో ఆ డైరెక్షన్లో హనుమంతుడు గింత వెళ్ళాడు దట్ పాత్ సెలెస్టియల్ పాత్ సో దెన్ ఎనీవే దెన్ వాట్ హ్యాపెన్ దెన్ సో So then there was a attraction that they will take. This is the attraction always to become immortal. So that particular nectar was found somewhere in the Indraloka, and so. Then Garuda arranged this kind of pact between two, Kadru and another. If he can give this nectar to the sons of Kadru, then she will make her mother free of that celebration. And Garuda ki em chepparante ee Garuda gani amrutu pattukoni vachi ee Kadru ki iste adana amakyam free chestundi. So it's a very big story from there on, but in short, it is said that Garuda brought the nectar from the Indraloka by his intelligence, by his great qualification, and then put the nectar near the mothers, and Kadru came, and Kadru was so happy, and the demonic nature immediately they want to taste, so then all the sons came. And that time, Garuda told, "You want to take this nectar, but you are not taking a bath also. So you must first take bath, then you must take the nectar." So this is what. Then, when she said like this, when he said like this, all the snakes went to take bath with Kadru. And at that time, Indra came and taken the nectar and ran away. In India, nectar but come aste. అప్పుడు అన్నారు గరుడ చాలా చల్లక్ కదా చెప్పారు మీకు స్నానం చేయకుండా ఈ అమృతం తాగుతారా స్నానం చేసి రాండి ముందంటే వాళ్ళు ఆ కద్రు ఆ పావులందరూ వెళ్ళారు స్నానం చేయడానికి వెళ్ళినప్పుడు ఇంద్రుడు వచ్చాడు ఇంద్రుడు వచ్చి ఆ అమృతం పెట్టి సో ద థింగ్ ద కండిషన్ వాస్ ఫుల్ఫిల్డ్ బై దిస్ యాక్టివిటీ ఆఫ్ గరుడ బికాస్ గరుడ హ్యాడ్ ప్రామిస్డ్ దట్ ఇఫ్ హీ కెన్ బ్రింగ్ ద నెక్టర్ టు దెమ్ దెన్ దే విల్ దెన్ హిస్ మదర్ విల్ బి ఫ్రీ But in that it was not said that he must feed the nectar to them. But he only said that the nectar must be brought to them. And so he brought to them and took it away and the mother was free. గురుడు అదే కండిషన్ ఉన్న అతను దేనికి వస్తారు అంటే తినిపిస్తాడని లేదు దాంట్లో అందుకోసమే గురుడు పట్టుకుని వచ్చాడు మరొకరు పట్టుకుని వెళ్తే అతను ఏది లేదు కదా అందుకోసమే ఆ కండిషన్ కూడా ఫుల్ఫిల్ అయింది సో నరోత్తమ దాస్ ఠాకూర్ హి సేస్ వైష్ణవ సేవా ఛాడియా నిస్తార పేచ్ కేవా Actually, we are all under some false servitorship in this world. Actually, we are all by nature's constituent, we are servant. But we are serving false masters. We are under a false master this kind now. We are a real servant to serve. Nathan Das Thakur said that Vaishnava Seva is a Nishtar Pech. Vaishnava Seva is a Nishtar Pech. And so, I think I should conclude, no? We'll try to finish it in 5-10 minutes. So therefore, Chaitanya Mahaprabhu is teaching how to become the servant of the devotees. Mahaprabhu shiksha ante sevakriti sevakriti seva ela cheyali adi nerpistadu. So actually, if we can see the different examples in Chaitanya Charitamrita, then we find many great examples of great servants. For example, there is Haridas Thakur, Murari Gupta Prabhu, and so many examples are there. And they are all characterized by a great humility and proper service to the higher authorities. Chaitanya Charitamrita, Vaishnava Bandhana, Haridas Thakur, Murari Gupta,
వీళ్ళందరూ అతని సేవా మతులు ధన్యత బట్టి పోల్చుకుంటున్నాం వన్స్ చైతన్య మహాప్రభు కేమ్ బ్యాక్ ఆఫ్టర్ సౌత్ ఇండియా టూ అండ్ హి ఆస్క్డ్ వేర్ ఇస్ దిస్ యు నో హరిదాస్ ఠాకూర్ వేర్ ఇస్ మురారి గుప్తా ప్రభు ఆస్కింగ్ డివోటీస్ అండ్ ద డివోటీస్ సెడ్ ఓ మురారి గుప్తా ఇస్ దేర్ హి ఇస్ లయింగ్ ఆన్ ద రోడ్ ఫార్ అవే యు నో బికాజ్ హి డజంట్ కమ్ బికాజ్ హి థింక్స్ హి ఇస్ సో లో దట్ హి కెనాట్ యు నో కమ్ వెరీ నియర్ దట్ అవర్ మూడ్ ద డివోటీస్ డెవలప్ రూప్ సనాతన్ గోస్వామి who are considered the topmost devotees in our sampradaya, Shri Rupanuga Dhara, six Goswamis. Rupanuga Dhara means the six Goswamis line. So they also, this Rupa and Sanatan, they never entered Jagannath temple, thinking that they are, you know, Jagannath temple. Radha Shakur never entered the Jagannath temple. That type of an example they have given. So, and the Manri Acharya, and the humility, and the important. And the Murari Gupta, Akrunar Mahaprabhu, and the అక్కడ ఉన్నారు ఇంకా నుంచి ఉంటారు అని స్వరూప్ అనే సిక్స్ గోస్వామి రూప గోస్వామి సనాతన గోస్వామి వీళ్ళు కూడా ఇంత పెద్ద ఆచార్యులు అయ్యి గోస్వామిలు అయ్యి వాళ్ళు కూడా జగన్నాథ్ టెంపుల్కి ఎప్పుడైనా వెళ్ళలేదు నేను మ్లెచ్చ నేను జగన్ అనేసి మందిరం కలిపి ఇప్పుడు కదా దెబ్బలాడుకుంటున్నారు నెలకెళ్ళి పోవాలి మొత్తం వాళ్ళు ఎప్పుడైనా చేయలేదు If you read the scriptures, he is actually previously Brahma and also Prahlad Maharaj entered into him. So these two personalities are represented by Haridas Thakur. And Lord told him, actually he does not come to Jagannath temple, but Lord himself goes with him every day to him and gives him prasadam. Haridas Thakur ఎప్పుడైనా జగన్నాథ్ టెంపుల్ రాలే ఆ చెట్టు కింద కూర్చుని అని అప్పుడు భజన చేసేవారు అతను దేవుడు అతని దగ్గరికి వచ్చేవాడు చైతన్య మహాప్రభు రోజు అతని దగ్గరికి వచ్చేవాడు సో ఇన్ దిస్ వే సమ్ టైమ్ పాస్డ్ అండ్ వన్ డే actually Haridas Thakur is Siddha, is perfect. He understands what is Lord's imminent move, Lord is going to disappear. So he asked one benediction. So actually he's old also, like the pastime is that he's old, and so Mahaprabhu asked him the question, are you all right? Then he's saying everything is okay, but I have only one problem. I cannot finish my rounds. He is Namacharya, Haridas Thakur is Namacharya. Day and night he is chanting, that is the service. మహాప్రభు ఒకసారి అతని దగ్గరికి వెళ్తే హరిదాస్ ఠాకూర్ దగ్గర రోజు వెళ్ళేవారు ఇప్పుడు ఓల్డ్ అయిపోయారు హరిదాస్ ఠాకూర్ అతని దగ్గరికి వెళ్తే హరిదాస్ ఠాకూర్ అంత బాగున్నదంటే అంత నా శరీరం బాగున్నది నా మనసు బాగలేదు ఏంటంటే నేను నా జపం సరిగ్గా ఫినిష్ అవుతుంది అతను నామాచార్య హరిదాస్ ఠాకూర్ Then he says, I want one, he asked for one blessing, one benediction. That I will see your Chand Badan, I will see your beautiful moon-like face. And I will hold your feet in my chest. And I will chant this, Sri Krishna Chaitanya, Sri Krishna Chaitanya. Chanting this, I will leave this world. Atananar Mahaprabhu naka varam kavali. Entante, nenu mee ee chandudu mukham chusi mee కాలుకేమో ఈ పద్మ కాలు ఫీట్ నా హృదయం మీద ఉంచుకొని మీ ముఖం చూసుకొని సరే అండ్ మహాప్రభు ఫుల్ఫిల్డ్ హిస్ డిజైర్ అండ్ మహాప్రభు పుట్ హిస్ ఫీట్ ఆన్ హిస్ హిస్ చెస్ట్ అండ్ హరిదాస్ ఠాకూర్ సీయింగ్ హిస్ ఫేస్ చాంటింగ్ శ్రీకృష్ణ చైతన్య అండ్ అతను లైఫ్ అంతా హరే కృష్ణ మహామంత్రి జపం చేశారు అతను లాస్ట్ మూమెంట్లో శ్రీకృష్ణ చైతన్య చెప్పారు సిద్ధ మహారాజ్ కూడా లాస్ట్ టైంలో హరే కృష్ణ జపకేమో గోవింద్ మహారాజ్ ఇచ్చారు అది గోవింద్ మహారాజ్ తీసుకోమని చెప్పండి అతను అనేప్పుడు దయాలు నితాయ దయాలు నితే అని అండ్ సో మహాప్రభు వాజ్ డ్యాన్సింగ్ విత్ దట్ యు నో దట్ ఇస్ దట్ ది ఫార్మ్ ఆఫ్ హరిదాస్ ఠాకూర్ డ్యాన్సింగ్ అండ్ డ్యాన్సింగ్ హీ did Sankirtan and gave Samadhi to Haridas Thakur in the sand of Jagannath Puri, in the sea beach, and said, from today onwards, the Jagannath Puri ocean becomes Mahatirtha. Actually, Haridas Thakur Sariram Patkani Mahapuru Chala dance is a Nithin Chesu, Uddanda Nithin. And that Atan Snanam Chayinchi, Chepper Ival Ninchi Samudru Mahatirtha Mahindi. Samudru Alage Tirtham, Anni Nadira Chikalushtuntar. Matra Ivala Vaishnavudu Pada ధూళి అక్కడ పడింది అందుకోసం ఇది మహాతీర్థం అని చెప్పాను
and then everyone was thinking that this is passing of Haridas Thakur is like the passing away of Bhishma Dev. Bhishma Dev is Ichha Mrityu. Nobody can kill him, actually. He has that world. And same thing with Haridas Thakur. So everyone was reminded of the passing away of Bhishma Dev when Haridas Thakur passed away. అలాగే వీళ్ళందరూ అందు భక్తులందరూ ఉన్నారు. ఇది భీష్ముడు ఇచ్చా మృత్యు అలాగా హరిదాస్ ఠాకూర్ అలాగే ఉండేవారు సర్వంశి. అండ్ మహాప్రభు దెన్ వైష్ణవ్స్ యునో వైష్ణవ హెస్ గోన్ సో కృష్ణ మురే కృపాకురి దియా చిలో సంగో కృష్ణ మురే కృపాకురి దియా చిలో సంగో కృష్ణేరు ఇచ్చా స్వతంత్ర కొయిలో సంగో భూ కృష్ణ వాజ్ సో కైండ్ సో వండర్ఫుల్ that he had given me the association of a great devotee. But alas, Krishna is the supreme personality of Godhead and he is supremely independent, and by his supreme will he has taken away and deprived me of the association of a, that he has terminated. It's a mood actually. Krishna swatantra atande ichcha shakti annitkana balavantu undi andukosame Krishna naku ee sangam ichadu atane Vishnu valla ee sangam kuda atane bhangam chesadu ani smaku chestunnaru. And Mahaprabhu went to Jagannath Puri temple and begged from the servitors, please give me, today is the Nirjan day of Haridas Thakur, please give prasadam, this is Vaishnav Seva. He begged from everyone in the Jagannath Puri temple, Ananda Bazar temple. Amma Deganinchi Mahaprabhu Bhikshadigi Pedda Mohotsavam Chesina Haridas Thakur. And those servitors of Jagannath Puri temple, they gave everything whatever they had to Mahaprabhu, like you know, whatever they had unloaded, everything just like that. And Mahaprabhu with two hands distributing prasadam to everyone who assembled. So much prasadam he distributed. For every person, like 3-4 persons he distributed. Like Mahaprabhu ka andar ki chala chala prasadam distribution chesaru, more times. So like this we can meditate on the service of the devotees. Service of the devotees means the glory of the devotees. That means, this is the sloka actually, Bhagavad Gita, and Sri Siddhar Maharaj has explained in very great detail and very minute, very deep conception. Tesam satata yuktanam bhajatam priti purvakam dahami buddhi yogam tam yena mam prayati te. Another place, Siddhanta bolya na karo alos ya haite Krishna ke sudhru lage manus. Please don't take the spiritual conception lightly. Be very serious about it. Be very, very serious to inquire and to follow properly, because by that process only your heart becomes dedicated to the service of the Lord. Because when we siddhanta lanta serious gatis povali, manu alasun chai kordu. Yani siddhanta le yani tis po kordu alaga lighting tis po kordu. So this requires what Sri Siddha Maharaj says, fine theistic intelligence. And because we manu ki oka astika oka fine intelligence kavali, buddhi kavali, lakpati vani manu tis kalem. And so those who are satata yukta anam, one-pointed, you know, dedicated to the service of the higher necessity, the higher spiritual necessity, the Gurudev, then, because priti purvakam, Krishna is the pritir vishoy, Krishna is pritir vishoy, the object of love, and devotee is the abode, asroy, abode of love. In other words, asroy koriya bhaje jay, tare Krishna nahi tyaje, ar sarvam hare akarane. One who worships the Lord, following the asraya tattva or the premium bhakta, loving devotee of the Lord, Krishna never rejects him and all others are destroyed. Avaru asraya chesukoni Krishnudi bhajanam chestaru, all eppudaina vinasam avudu, mari vere undi em karanam lekana kuda vinasam avudu, mottam darshanam avudu. Aswaliya bhaje Krishna tare nahi tyaje, arso mare akaram. Krishnudi direct elderan try chestaru, varandaru kalipotaru. We have our book, Subject Evolution. బుక్ ఐ గివెన్ పుస్తకం ఇచ్చాను మీకు, దీంట్లో ఇది కూడా ఉన్నది చూడండి, ఈ లోగో మీకు.
భగవద్గీత చూడండి లోగో ఉన్నది ఇక్కడ సూర్యుడు ఉన్నాడు ఇది మా మఠం ఉంది లోగో ఈ సూర్యుడు ఉన్నాడు ఇది లోటస్ ఫ్లవర్ పద్మ పువ్వు ఉన్నది కింద నీళ్ళు మన మట్టి ఉన్నది ఇది గురు షెల్టర్ అవుతుంది నీళ్ళు మన మట్టి లోటస్ ఫ్లవర్ అవుతుంది శిష్యుడు మరి సూర్యుడు అవుతున్నాడు కృష్ణుడు ఇప్పుడు నీళ్ళు ఉంటుంది అప్పుడు ఆ లోటస్ ఫ్లవర్కి సూర్యుడు చాలా ఆనందం ఇస్తాడు ప్రస్ఫుటి అలాగా నవ్వుతుంటుంది పువ్వు ఒకసారి నీళ్ళు మట్టి లేకపోతే ఏంటి అవుతుంది అదే సూర్యుడు ఏం చేస్తాడు కాల్చిస్తాడు అలాగే నవ్వుతుంది దాష్ట కూడా సాంగ్లు చెప్తున్నారు ఆస్ట్రేలియాలో అయ్యాపోతే కృష్ణ తల్లి నాయకు వచ్చి ఆర్స్ ఆఫ్ మౌర్య అవతారం ఎర్త్ అండ్ వాటర్ ఈజ్ ద గురు షెల్టర్ అండ్ దట్ ఫ్లవర్ ఈజ్ ద శిష్య అండ్ సన్ ఈజ్ ద కృష్ణ సో ఇన్ అదర్ వర్డ్స్ సో ద లార్డ్ గివ్స్ హిమ్ దాట్ ఫైన్ క్రిస్టిక్ ఇంటెలిజెన్స్ విద్ ఇన్ ది హార్ట్ హూ హ్యాస్ డెవలప్డ్ దిస్ టైప్ ఆఫ్ మూవ్ ఇన్ ద సర్వీస్ ఆఫ్ ది అశ్వతత్వ ఆఫ్ ద గురుదేవ్ అండ్ సో తేన మా ఉపయోగించి అండ్ ఇన్ సచ్ ఎ వే దట్ హీ కెన్ కమ్ క్లోజర్ టు మీ దిస్ ఈస్ ద లార్డ్స్ అడ్వైస్ ఇన్ భగవద్గీత అలాగా గురుగారు ఆశ్రమంలో మనం ఉండి అలా వైష్ణవుడికి మనం అనుగతుల్లో సేవ చేస్తే మనకి ఇది కృష్ణుడి పైన రిజెక్ట్ చేయడు లేకపోతే కృష్ణుడు మనకి రిజెక్ట్ చేస్తాడు గురు వైష్ణవ అనుగతులు ఉంటే కృష్ణుడి పైన రిజెక్ట్ చేయడు హరే కృష్ణ లాస్ట్లో ఒక మనం కీర్తనం చేద్దాం కొత్తలు ఉన్నట్టే పట్టుకోండి చిన్న కొత్తలు ఉన్నాయి హరిహరాయ నమ కృష్ణ జాదవాయ నమ జాదవాయ మాధవాయ కేశవాయ నమ గోపాల్ గోవింద రామ శ్రీమధు సుధాన గిరిధారి గోపీనాథ మదన మోహన చైతన్య నిత్యానంద శ్రీ అద్వైత చంద్ర గదాధర శివ సాది గౌర భక్తవృంద జయ రూప సనాతన భక్త రఘునాథ శ్రీ జీవ గోపాల భట్ట దాస రఘునాథ ছয় গোসাইর করি চরণ বন্দন যাহাইতে বিঘ্ন নাশ বিশ্ব পুরাণ ছয় গোসাই যার মুই তার দাস দাসবার পদ রেণু মোর পঞ্চ দাস গাদে চরণ সে ভক্ত সন্নিবাস জনমে জনমে মোরে অভিলাষ ছয় গোসাই যাবে বজে কৈলাবাস রাধা কৃষ্ণ নিত্য লীলা করিলা প্রকাশ আনন্দে বল হরি ভজ বৃন্দাবন শ্রী গুরু বৈষ্ণব পদে মজাই মন শ্রী গুরু বৈষ্ণব পাদ পদ্ম করিয়াস শ্রী গুরু বৈষ্ণব পাদ পদ্ম করিয়াস
नाम संकीर्तन करे नरोत्तम दास नाम संकीर्तन करे नरोत्तम दास हरे कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे कृष्णा कृष्णा हरे हरे कृष्णा कृष्णा हरे हरे राम राम हरे हरे राम राम हरे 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 कृष्णा हरे कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे नितई गौरांगो नितई गौरांगो नितई गौरांगो जय नितई गौरांगो नितई गौरांगो नितई गौरांगो नितई गौरांगो नितई गौरांगो जय सच्चिदानंद जय सच्चिदानंद जय सच्चिदानंद गौरहरि जय सच्चिदानंद जय सच्चिदानंद जय सच्चिदानंद गौरहरि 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 हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा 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 हरे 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 राम हरे राम हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे हरे
जय विष्णुपाद परमहंस परिव्राज कथ ज्योत गुरु श्रील भक्ति सुंदर गोविंद देव गोस्वामी महाराज की जय। जय विष्णुपाद परमहंस परिव्राज कथ ज्योत गुरु श्रील भक्ति सुंदर गोविंद देव गोस्वामी महाराज की जय। जय विष्णुपाद परमहंस परिव्राज कथ ज्योत गुरु श्रील ऐसे भक्त स्वयं प्रभुपाद
महाराज की जय। जय विष्णुपाद परमहंस परिव्राज कृष्ण भक्ति रक्षा श्री देवी गोस्वामी महाराज की जय। जय विष्णुपाद परमहंस परिव्राज भगवान श्री भक्ति सिद्धांत सरस्वती ठाकुर गोपाल जी महाराज की जय। महाभाग श्री गोरकृष्ण बाबा जी महाराज की जय। सच्चिदानंद भक्ति विनोद ठाकुर की जय। वैष्णव सार्वभौम जगन्नाथ बाबा जी महाराज की जय। बलदेव विद्याभूषण प्रभु की जय। नरोत्तम दास ठाकुर की जय। कृष्णदास कविराज गोस्वामी महाराज की जय। वृंदावन दास ठाकुर महाशय की जय। गुरुपांग गुरु वर्ग की जय। नवाचार्य हरिदास ठाकुर की जय। प्रेम से बल श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत द्वादश वसति श्री गौर भक्तबिंद की जय। जय श्री स्वरूप दामोदर राय नंद भक्तबिंद की जय। जय श्री मुरारी गुप्ता प्रभु की जय। जय श्री भक्ति देवी तुलसी महारंग की जय। गंगा देवी जमुना देवी की जय। ग्रंथराज श्रीमद भागवतम की जय। चैतन्य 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 भागवत की जय। जय श्री भक्तराज प्रहलाद महाराज की जय। शुद्ध भक्ति विघ्न विनाशन भगवान नरसिंह देव की जय। जय श्री जगन्नाथ बलदेव सुभद्रा सुदर्शन युग की जय। जगन्नाथपुरी धाम की जय। मायापुर नवदीप धाम की जय। अपराज भंजन पाठ श्री कुलदीप की जय। जय श्री गोविंद कुंड की जय। जय श्री सदा श्री गंगाधर जीव की जय। जय श्री मथुरा वृंदावन धाम की जय। जय श्री श्याम कुंड राधा कुंड गिरि गोवर्धन की जय। जय श्री चैतन्य सारस्वत मठ की जय। तदीय शाखा मठ समूह की जय। तदीय सेवक बृंद की जय। अनंत कोटि वैष्णव बृंद की जय। जय श्री तिरुपति धाम की जय। जय श्री पद्मावति बालाजी की जय। जय श्री रामानुज आचार्य की जय। तदीय सेवक बृंद की जय। अनंत कोटि वैष्णव बृंद की जय। हरिनाम संकीर्तन की जय। निताय गौर प्रेमानंदिनी।